นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัทธาสัมปันโน จะ ทุลลโภ ปัพพะจิโต จะ ทุลลโภ อะยัญจะ โข ทักขิณา ทินนา สังฆะเม สุปะฏิฏฐิตาติ ติ ขอนอบน้อมแด่องค์สมเด็จพระผู้มีพระภาคเจ้า บัดนี้อาตมาภาพจะได้ชี้แจงแสดงพระสัทธรรมเทศนาในทักษิณานุปทานจิต พอเป็นเครื่องสดสงองค์ศรัทธาประดับสติปัญญาของท่านทั้งหลาย ซึ่งก็มีท่านเจ้าภาพเป็นประธานเป็นประมุข คือว่าอาจสิคุกคักไปแหน่เด้อโยมแม่เนาะ ก็อดสาเอาเถาะเนาะ มื้อนี้ก็มีการทำบุญฉลองอัฐิเนาะ เพื่ออุทิศส่วนบุญส่วนกุศล แม่นบ่ล่ะ ให้แก่ผู้วายชนม์เนาะ คุกคะหาแลนนะ การเทศน์พ่อญาติแม่โยม มื้อนี้พาลูกพาหลานสิมาเทศน์ในเรื่องอันใดว่าสันตินะ มาเทศน์เรื่องลูกผู้ฮักลูกผู้ซัง หรือว่าลูกชายกกคุณหน้า ลูกสาวหล้าเนรคุณเนาะ เคยได้ฟังจักเทื่อบ่โยมแม่ ก็สิได้ฟังอยู่ดอกเนาะ บัดนี้ก็สิเห็นโตจริงได๋ เห็นโตแต่บ่แม่นโตแสดงในละคร ในโทรทัศน์ นะ การเทศน์ตั้งแต่สามองค์ขึ้นไป จะต้องมีการสมมุติสมัญญาฉันทานุมัติซึ่งกันและกัน ทั้งนี้ทั้งนั้นก็เพื่อสะดวกแก่พระผู้เทศน์ แล้วก็สะดวกแก่ญาติโยมผู้ฟังเนาะ ว่าพระคุณเจ้าที่นิมนต์มาสามองค์นี่ เพิ่นชื่อเสียงเรียงนามว่าจั่งใดว่าสันเถาะ เอ้า เพื่อเป็นการเสียเวลานะ ปุระโต ธัมมะสาสะเน นิสสินนัง สัมมะติสสามิ นะ ขอสมมุติสมัญญาฉันทานุมัติ พู้นองค์ทางตะเว็นตกบ่ล่ะ แม่นบ่ องค์รูปหล่อๆ คิ้วต่ำๆ พุ้นนะ เพิ่นชื่อว่าออด ชื่อเล่นนะ เพิ่นอยู่ไสว่าสันติ เพิ่นอยู่บ้านสาคุณ ตำบลโคกลาม อำเภอลำปลายมาศ จังหวัดบุรีรัมย์ บาดนี้สมมุติสมัญญาฉันทานุมัติให้เพิ่นรับหน้าที่ลูกชายกกคุณหน้า เป็นพระเอก เป็นพระเอกเด้อแม่ญาติ พ่อโยมนะ อนุวัตถัดกันมาองค์นั่งกลางๆ นี่ล่ะนะ องค์หล่อๆ นี่ล่ะนะ บาดนี้ให้เพิ่นรับหน้าที่ของลูกสาว เพิ่นขอเป็นนางเอกพุ้นนะ หลวงพี่เอ้ย มื้อนี้หนูไปเทศน์ต้องให้หนูเป็นนางเอกนะจ๊ะนะ คันบ่ได้เป็นนางเอกสิกระโดดธรรมาสน์แล่นพุ้นนะ ก็ธรรมดาเนาะ เพิ่นก็รูปหล่อว่าซั่นเถาะ เพิ่นชื่อหยังนะ เพิ่นชื่ออาจารย์วสันต์นะ เจ้าอาวาสวัดราชมงคลนะ ตำบลหัวช้าง อำเภอจตุรพักตรพิมาน จังหวัดบ้านเดียวกันนี่แหละเนาะ 101 นี่ละ ให้เพิ่นรับหน้าที่ของลูกสาวหล้า สยเมวาหัง อัตตานัง สัมมะติสสามิ อาตมาก็แนมเบิ่งหน้าก็สิฮู้ตั๊วเนาะ ผมก็หงอกแล้วเด้ ก็สิรับหน้าที่แม่ของเขา ว่าซั่นเถาะ ชื่อว่าแม่ตุลุนี เพราะฉะนั้นขอเชิญญาติโยมทั้งหลายจงเงี่ยงหงายโสตประสาท กล่าวแล้วก็คือหูแก้วทั้งสอง รองรับพระพุทธพจน์รสพระสัทธรรมเทศนา ซึ่งอาตมาภาพทั้งสามจะได้ชี้แจงแสดงจนกว่าจะถึงเวลาอันสมควร แม่ใหญ่เอ้ย ผู้ข้านี่ชื่อว่าตุลุนี ว่าซั่นเถาะ บาดนี้อายุอานามของผู้ข้าก็ 70 กว่าปีแล้วล่ะ พ่อญาติแม่โยมนะ แล้วบัดนี้ผู้ข้าก็มีลูกอยู่สองคนว่าซั่นเถาะ มีผู้ชายคนหนึ่ง แล้วก็มีผู้หญิงคนหนึ่ง บัดนี้ลูกชายของผู้ข้านั่นก็ได้แต่งงงแต่งงาน มีครอบมีครัวแล้วละ แต่ก็ยังบ่ให้แยกครัวไปไส ให้อยู่เลี้ยงแม่ก่อนว่าซั่นเถาะ ส่วนลูกสาวคนน้อยนั่นชื่อว่าภาวดี แต่งงานไปได้ 2 มื้อนี่ พอลูกสาวแต่งงานก็คิดเห็นพ่อของเด็กน้อยอำลำอำลำอยู่ แม่ใหญ่เอ้ย เห็นบ้านอื่นบ้านอือเฮ็ดบุญเฮ็ดกุศล ไปให้ผู้ที่ล่วงลับไป ก็คิดเห็น ก็มื้อนี้ก็พอดีลูกสาวก็ได้แต่งงานไป หว่าง 2-3 มื้อนี้ก็สิเอิ้นลูกมาปรึกษาหารือจักหน่อยก่อนนะ ภาวดีเมธิยาเอ้ย ออกมาหาแม่จักหน่อยแน่ลูกหล่า โอ้ แม่ใหญ่เอ้ย มาอยู่นำอีแม่ เลี้ยงมาพาใหญ่กะ ลาวกะเฒ่าแล้วเนาะ อีพ่อกะตายแต่น้อยๆ พุ้นดอก เลี้ยงใหญ่ไปใหญ่มา อีแม่ว่าให้ไปเรียนหนังสือ ก็เลยไปโรงเรียน ไปฮอดแล้วก็ไปมักผู้บ่าวซะดอกอีแม่ บ่เรียนสยามซะดอกเนาะ ข้อยอยากได้ผัว มื้อนี้ก็จักเป็นจั่งใดบุ เครื่องเสียงเพิ่นก็ได้ จั่งแม่นคุกคักมาลุกคุกขุ่นซะ ข้อยว่ามายามพี่ยามน้องแต่ละเทื่อละเที่ยวก็ได้เนาะ แต่งงานมื้อวานมื้อก่อนนี่ล่ะ ภาวดีก็ได้ ยายเอ้ย แต่งแล้วก็ไปอยู่นำแม่นี่ล่ะ เอาผัวมาอยู่นำอีแม่ พี่นางกับอ้ายก็มาอยู่นำคือกัน ข้อยก็คิดยาก มันหลายคนเนาะแม่ บางหนึ่งได้ยินแต่เสียงอีแม่เอิ้น ข้อยสิเอิ้นไปถามลาวเบิ่งซะก่อนดอก แม่เอ้ย แม่ แม่นเจ้าเอิ้นลูกเอิ้นเต้า มื้อนี้เจ้าเอิ้นมาอีหยังก็ว่า เว้าให้ข้อยฟังเบิ่งก่อนนะ ภาวดีเอ้ย มันเป็นจั่งใด เจ้าก็แต่งงานไปหว่าง 2-3 มื้อว่าซั่นติ มันคือยุ่งคือยากแท้แม่มื้อนี้ มันเป็นจั่งใดกันแน่ข้อยว่า มันก็บ่ยุ่งบ่ยากดอกหล่า ใจเย็นๆ ที่แม่เอิ้นมานี่ แม่ก็อยากปรึกษาหารือกับเจ้าซั่นเด้ลูกหล่า ปรึกษาหารือกับข้อย แม่นเจ้ามีธุระธุรังอันใดน้อ คือจั่งซี้ลูกหล่าเอ้ย จั่งใดล่ะแม่ แม่ก็เห็นบ้านนั่นบ้านนี่เฮ็ดบุญไปหาผู้ที่ล่วงลับไปซั่นเด้ แม่ก็คิดเห็นพ่อของเจ้าอำลำอำลำอยู่ซั่นเด้ลูกหล่า คิดพ้ออีพ่อ แม่น พ่อของพวกเจ้าก็ตายไปตั้งแต่พวกเจ้าอายุได้ 3 ขวบเนาะ จนปานนี้แม่ก็ยังบ่เคยได้ทำบุญทำกุศลให้จักเทื่อ โอ้ อยากทำบุญทำกุศลหาอีพ่อวะนี่แม่ แม่น บัดนี้แม่ก็อยากปรึกษาหารือซั่นเด้ ปรึกษาหารือ ว่าสิ ปรึกษาเรื่องอีหยังล่ะแม่ กะทำบุญทำกุศลไปให้พ่อของเจ้านั่นล่ะเนาะ สิทำบุญทำกุศลไปหาอีพ่อ แม่น แล้วแม่นเจ้ามีเงินมีทองไปล่ะแม่ กะครอบบ่มีนี่ล่ะ แม่จั่งสิขอปรึกษาซั่นนี่ ปรึกษาหยังเจ้าก็ว่ามาติล่ะ คือว่าจั่งซี้ จั่งใด ค่าดองของเจ้าก็ยังเหลืออยู่ติอีหล่า ยังแล้ว 200,000 300,000 พุ้นเนาะ บ่แม่นน้อยๆ แม่ โอ้ เหลือ 200,000 300,000 ว่าซั่นติ โอ้ย แต่มื้อเติงอยู่นี่แหละ เป็นจั่งเป็นนี่ แม่คือดีใจแท้ ค่าสินสอดเจ้าคือเหลือหลายแท้ลูกหล่า ดีใจก็ดีใจเท่านั้นตั๊ว ก็เงินข่อยแม่นบ่แม่นเงินเจ้าแม่เนาะ ติ เอาจั่งซี้ลูกหล่า เงินของเจ้าแม่ก็ดีใจเนาะ เอาจั่งใด คือว่าแม่อยากขอจักแสนเนี่ย เว้อ สิมาขอเงินข่อยจักแสน มื้อนี้แม่สิขอไปหยัง เอ้า ก็ขอไปทำบุญทำกุศล อุทิศกัลปนาผลส่งไปให้พ่อของเจ้าซั่นตั๊วเนาะ เซา อย่ามาเว้า เอ้า เรื่องเฮ็ดบุญเฮ็ดทานอย่ามาเว้าใกล้หูข่อยเถิด สิมาขอเงินข่อยไปเฮ็ดบุญเฮ็ดทานจั่งใด ไปเถาะข่อยไปสร้างไปแปลงให้มันห่างมันมีกับผัวข่อยนั่นเปียง เป็นจั่งเป็นนี่ แม่ขอจักแสนหนึ่งเปียง บ่ สลึงเดียวข่อยก็บ่ให้ดอก อย่ามาเว้าเรื่องเอาเงินไปเฮ็ดบุญเฮ็ดทานเถาะ เว้าเรื่องแนวอื่นพุ้นข่อยว่า อ้าว เรื่องอื่นเรื่องอื่นก็เอาไว้ทีหลัง เรื่องของพ่อของเจ้าก็เป็นเรื่องมาก่อนเด้อลูกหล่า พ่อลาวก็ตายแล้วล่ะ สิไปขุดไปคุ้ยลาวขึ้นมาเฮ็ดอีหยัง หาเพิ่นมากินโตนี่ข่อยบ่พร้อมดอก อ้าว มันก็ธรรมดาแล้วเนาะ การทำบุญกินทานเพิ่นก็ยังว่าเด้เนาะ ทั้งกินทั้งห่อเนี่ยอย่ามาเว้า มันก็ธรรมดาเด้อเนาะ เพิ่นมากินมาทาน คันเฮาบ่เลี้ยงดูปูเสื่อเพิ่น เพิ่นก็นินทาซั่นตั๊วเนาะ แม่นบ่ยาย กินแล้วบ่แล้วห่อเมือนำ ห่อซี้นแล้วบ่แล้วห่อน้ำโค้กเมียไปให้หลานนำนี่แหม หม่องมันสิช้ำแม่นเนาะ เออ เออ แม่นบ่ คือจั่ง ซี้ แม่ใหญ่ล่ะ ภาวดี ข้อยถ้าเฮ็ดเทื่อเดียวพุ้นดอก เอ้า สิเฮ็ดอยู่ติลูกหล่า เฮ็ดบุญ ยามใดก็สั่นว่าสิเฮ็ดน่ะ พร้อมเจ้าพุ้นล่ะ เอ้า แม่ก็ยังบ่อยากตาย ก็จะหาเว้าไปทั่วหลายตัวเว้ย เว้ย ก็เอาไว้ถ้าเฮ็ดก่อนก็ได้ดอกเว้ย เอาแม่ ข้อยว่าให้เจ้าเลี้ยงมูลมังสังขยาซะ เจ้าอย่ามาหาเว้าเรื่องบุญเรื่องบาปใส่หูข้อยอยู่นี่ ถ้าข้อยบ่มักวะ เป็นจั่งเป็นนี่ เว้าเรื่องบุญเรื่องกุศล บ่อยากให้แม่เว้าว่าซั่นติ เออ ข้อยอยากให้เจ้าเว้าเรื่องมูลมังสังขยาสิดีกว่าแม่เอ้ย แม่จ๋า คือสิอยากได้ ปานใดน้อ ไฮ่นาสามท่งสี่ท่ง 5 ไร่ 6 ไร่ เจ้าสิปันสิแบ่งล่ะอีแม่ เอาจั่งซี้ ภาวดีเอ้ย ไอ้เรื่องมูลมังสังขยาก็เอาไว้ทีหลังก็ได้ตั๊วแม่ว่านั่นนะ เออ มูลมังสังขยาสิเอาไว้ทีหลัง เจ้ามีเรื่องหยังสิเว้าก่อน คือจั่งซี้ลูกหล่า คันเรื่องมูลมังสังขยาถึงเวลาปันเวลาแบ่ง แม่ก็สิปัน แม่ก็สิแบ่งให้นั่นละ แต่ว่าก็ธรรมดาเนาะ ผู้เป็นพ่อเป็นแม่ สิแบ่งมูลมังสังขยาให้ลูกให้เต้า ก็อยากให้ลูกให้เต้าฮู้หน้าที่ของผู้ที่เป็นลูกเป็นเต้าก่อนซั่นเด้ เอา เจ้าเว้ายาวๆ มาเบิ่งไอ้เมย์ลาวหยุ่งนำยากนำเคียงเสียงลาวอยู่นั่น เออ ฟัง ตายก็ตายย้อนเคียงแล้วบ่ได้กลัว หน้าที่ของลูกของเต้ามีอยู่ห้าอย่าง คันพวกเจ้าอยากได้มูลมังสังขยาก็ตั้งใจฟัง แม่สิเว้าสู่ฟังเด้อลูกหลาน เอาแม่ เจ้าเว้ายาวๆ เด้อ เออ ดึกขึ้นมาเบิ่งทั้งเติ้นทั้งบ่เติ้นนั่นล่ะว่าไป บัดนี้ จังว่าดูราเจ้า ชาวเขาผู้ล้อมนาง ฟังอดีตนิทานหลัง พ่อกวีเขียนฝากไว้ ผลงานเขียนดอกไม้มา โลกวุ่นวายอยู่ซุมื้อ ก็ย้อนเรื่องขันบุญอามัง อันพวกได้กินอันที่แม่นจริงดอกหรือไม่ โอ้ย ผู้พอใจกันเอาให้ ถามผิดไปกะบ่ถูกอีแม่เอ้ย ผู้สั่งกินลูกเดียว น้อยเกินกลางละวาง ขอ จางต้องเพชรบาทแจ้งพอด ย่อผลเลขมาขยายแม่ใหญ่เอ้ย ภาคบรรยายนิทานธรรมเทศนาดอกไข่อ่าน แมวสองตัวพวงหวังกลาง เอาขาลมออกเว้าคม หลานประเสริฐรับหน้าที่ โอ้แม่เลี้ยง เสียเคยขอต่อคดี ตัวหลวงนี้หน้าที่แม่เว้าต่อลูกอ่อนออกทั้งสอง ต่างก็มีครัวของเป็นฟังฟ้าทั้งสองกำ ลูกสาวจ๋าว่าใครมันคันดาเจ้า เอามูลนางออกมาแบ่ง เว้ากับแม่แข็งแข็ง ยากครอบความอยากได้ แม่นไหมยุงกะบ่ปานอีแม่เอ้ย บ้านกาดยังคันเป็นบ้านเป็ดกะพานยังคอเท้า ขาวยังขาวคันสีงาม พวกหมู่น้ำบ่ทันตัว ครูเป็นครู แล่นเป็นแล่น หัวคิงแจ้ง บ่ก่อนเป็นดอกหัวคา อันบิดามารดายังคันบ่ว่าง ไผสิสร้างดอกแบ่งปัน ว่าดีเอ้ย สมพอจันทร์กะจังจันทร์ อย่าเป่าหันดอกขอหอมนะ สอนอาการของเจ้าของ อย่าเป่าตีกันตนไข่นะ ความในใจบ่ทันแล้ว สิแอวเอ้ย กะบ่แม่นลูกแม่เอ้ยนะ เปิ้นว่าเหมือนเจดีย์แก่น ฝนว่าตกหยาด ย้อยมันผิดเจืองดอกเอียดของ พี่เป็นพี่น้องเป็นน้อง ฟังเบิ่งก่อนอย่าดันหลายลูกแม่เอ้ย อยากได้มูลมันบ่ตาย อยากหวนคนกันหลายน้ำ หูนมารดาบิดานาน ฟังมารดาสิเล่าต่อ เจ้าท่านฮู้แล้วไปเนาะ แต่พี่ชายกะบ่ฮอนสิมาป้อนตั้งแต่ตัว หน้าที่ผู้นั้นมีห้า หน้าที่สักกุณาอาศัยจนกะหาอย่าง เว้ากันอย่างบางบาง ลูกเข้ามาก็แม่นอาแม่น ละไปยัง ขอหนึ่งมือขอให้พวกเจ้าต่างกันเลี้ยงตอบสนองผู้ ได้แก่ตัวคันบิดาอีกกับทางมารดาอย่าด่าเปยกันยันทวง ข้อที่สอง กินทั้งกวางพากันช่วยกะสอน เพื่อจะให้บุญละ ข้อสาม ดำลุงวงตระกูล อยากให้ไปเยียบ อย่าไม่จำไว้ดอกใส่ใจ ข้อที่สี่ ทรัพย์สมบัติเพิ่นแบ่งให้ อย่าซื้อจ่ายดอกขายกินลูกแม่เอ้ย ทรัพย์ในดินสินในเฮือนในมันเพียรคันเจมเมียน ข้อที่ห้า ยามมาเพิ่นเรียนคงกะมรณังกะบ้านเก่า ขอให้พวกลูกเต้าทำบุญสร้างดอกสงห่าง ฝากเงินนาที่เพิ่นให้ ค่าไก่ใจที่เพิ่นให้ปั่นแต่ง เพิ่นบ่หวงดอกคอแดง อย่าลืมคำคันแม่เอิ้นแม่เตือนเจ้า กะเพื่อดีนั่นดอกนางลูกเมีย อ้าว แม่เอ้ย เจ้าเมื่อยบ่มื้อนี้ แม่กะเมื่อยอยู่ มันคือจั่งคุกคุกคักคัก มันคุกคุกคักคักเด้อข้อยว่า มันเป็นนำเจ้าชวนข้อยเฮ็ดบุญนี่บ่ข้อยว่าเดี๋ยวนี้ มันบ่แม่นดอกลูกหลา อย่าเว้าไปทั่วหลาย เออ แม่กะการทำบุญทำกุศลกันเป็นหน้าที่ของชาวพุทธเนาะลูกหลาน คันเฮาบ่เฮ็ดบุญเฮ็ดกุศลไปให้ผู้ที่เป็นพ่อเป็นแม่ จักว่าเพิ่นล่วงลับไปแล้ว จักว่าเพิ่นสิอยู่สิกินจั่งใดซั่นเด้ เอาจั่งซี้ซะแม่ข้อยว่า ว่าจั่งใด เรื่องมูลมั่งบ่ทันแล้ว เจ้าอย่าจ๋าไปแนวใหม่ ต่อเขาว่าเห็นใจข้อยผู้อยากได้เสียวให้ย้านเจ้าตายซั่นติข้อยว่า เช้าเจ้าก็สอน แลงเจ้าก็สอน สอนข้อยอยู่เฮือนอยู่ซานแล้วบ่แล้วยังมาสอนข้อยใส่หน้าพี่หน้าน้องอยู่ บ่ซ่างข้อยย้าน ข้อยอยากอายผู้อยากอายคนตั๊วเนาะแม่ใหญ่ กะจั่งซี้ล่ะ ลูกหลานเอ้ย คันสอนต่อหน้าผู้ หน้าคนหลายๆ มันก็ดีไปอย่างหนึ่งเด้ลูกหลาน มันบ่ดีดอก มันขายหน้าลูกหน้าเต้า อ้าว คนบ่ฮู้ก็สิได้ฮู้ซั่นตั๊วเนาะแม่ใหญ่ ฮู้ว่าข่อยบ่ดีนั่นแหละ หน้าที่ของลูกของเต้านั่นน่ะ คันผู้เป็นพ่อเป็นแม่บอก แม่สอนก็จำจื่อเอาแหละ มุนมังสังขยานั่นลูกหลาน คือว่าจั่งซี้เนาะ จั่งใดอีก ถึงเวลา ถึงเวลาแม่กะสิแปลง แม่กะสิปันนั่นล่ะ เจ้าก็บ่ต้องยากดอก ฮอดเวลา เวลาแม่กะสิปัน แม่กะสิแบ่ง ก็ว่าจั่งซั้นล่ะ แกแม่นมันบ่ทันได้ฮอด ซะละเบิ่งหัวงอกเบิดซุเส้น พอแฮงแล้วตาหน้าก็ไปบ่ได้ ยังมาหวงแม่งาวๆ อยู่เนาะ แม่ใหญ่จะว่าบ่ บ่จักปาน ใกล้ตาสิตายแล้ว ไปนาก็บ่ฮอด จะบ่ปันอยู่ เมธิยา เจ้าฟังน้องสาวเจ้าเว้าบ่เดี๋ยวนี้ลูกหลาน ก็สิฟังอยู่หั่นแหละ ก็ได้ยินอยู่ดอกแม่ ภาวดีก็คือกัน เจ้าอย่าเถียงแม่แจ๊ดๆ หลาย ภาวดี แม่บอกแม่สอนแนวใดก็ให้ฟังแน่น้องหล่า เฮาก็มีแค่สามคนตัวนี้ตั๊ว มีส่ำนี้ล่ะ เอาเอ็กโคขึ้นให้อ้ายข่อยแหน่พ่อใหญ่ ไมค์ 100 เจ้านั่นน่ะ เป็นหมอลุกคุกขุนเนี่ยละตายแท้ละงั้นเนี่ย มีเรื่องหยังสิเว้าบ่พี่ จั่งใดก็ฟังพี่เว้าก่อนเด้อ ภาวดีเด้อ เอา ข่อยสิฟังเจ้าอยู่นี่ล่ะ ข่อยฟังอีแม่แล้ว ซุมหมู่นี่มักสอน แต่ว่าเป็นครูเนาะ บัดนี้นะ ฟังบทเบื้องอย่าเถียงกันให้มันวุ่นนะ อาศิสุนวันเองส่องอยู่เรื่อยตามเยือง วางวิธี คุณของพ่อแม่นี่มีมากอนันต์นับนะ จากประเด็นนิทานธรรมนำนี่เขียนอี พ่อกวีประพันธ์แต้มแซมพญาปาตังน อันความอยากของมวลชน บ่จากจบและสิ้นกินแล้ว กะเล่ากิน บ่จากจบตัวสิ้นขึ้น ชื่อว่าตัณหา อวิชชาควรดาม บ่ลำเอ็นวิธีทาง เดินผิดทางอย่างผิดเส้น เห็นของดีกลายเป็นชั่ว พี่น้องเอ๋ยนะ หูกะหนาตากะมัว จากความมืดแปดด้าน บ่หอมหูดอกหอมตาย มีที่ยาผู้อาย จะต้อนภาวดี แม่พาทีเตือนสอนสร้าง บ่ฟังดอกความแทงนะ แม่ว่าขาวน้องว่าแหล่ เอาแค่กันมันบ่ถูก เอาเป็นลูกและเต้า เนาท้องดอกเอิ้นมานะ คุณเพิ่นใหญ่กว่าฟ้า นายกว่าธรณี เอิ้นอาทิเตือนสอนนะ สร้างบ่ฟังดอกความแทงนะ อินนิยมชมชู ผู้ใดสู้เจิดพ่อแม่ ให้ฟังคำเอิ้นแน่ ว่าอยากบุญว่าอยากได้นะ อันบุญมาคันได้แล้ว เดี๋ยวกะตายจากป่า โอวาทของมารดา บ่เสื่อมสูญหนอไปได้นะ เพิ่นว่าไหมน้องว่าฝ่าย กะผิดหลาย ความเอิ้นสร้าง สาปัญญามันยังละวางออ แม ม่กับลูกเต้าโบราณเว้าตั้งแต่ใด ลูกกับแม่นั้นต้องใส่ จะต้องเพิ่งดอกยิ่งผัก เพิ่นเตือนเฮาด้วยความฮัก อย่าปล่อยปาดอกไร้ถิ่มนะ เฮาต้องพิมพ์เขียนไว้ อ่านคุณโนดอกอ้องอ่าน อย่าสะหันตอบกามันคือข้า ท่านพระพรหมนะ ให้ผู้ชมเอียดเย้ย สองอ่านพระพรหมแทนนะ แม่นสิทำแนวใดกะจมจมบ่ฟูเฟืองนะ น้องอย่าเที่ยงสองเท้า สิเฒ่าตายคือหญ้าเน่า สำหรับพ่อของเฮา เพิ่นกะตายจากแล้ว เหลือแก้วอีแม่คิงนะ เพิ่นกะบ่ได้นิ่ง เลี้ยงเฮามาดอกจนใหญ่ อาศัยคุณมารดาทุกสิ่งอันบ่ปันดิน บ่ทวินคุณแก้ว สิเอาไผเป็นที่เพิ่ง ขอให้น้องคิดเบิ่ง อย่าว่าพี่นี้อวดรู้ ให้เตือนน้องให้จื่อจำนะ หลานเอ้ย ตอนนี้ผัวดอกลำนะ อยากได้ส่วนมรดก สิตกเคียงตามสิทธิ์กะบ่ผิดอิหยังนำนะ แต่เวลาบ่ทันไกล ต้องดูไปดอกสาก่อน ลูกเลื่อนพ่อแม่สอนมันบ่ดี ดอกน้องให้จำไว้ ใส่มโน โอ้ ฮาวดีเอ้ย เฮาทั้งสองเป็นลูกเพิ่น อย่าล่วงเกินพ่อแม่เว้า เจียมเจ้าอายุยืนต่อลูกต่อหลา ให้จำไว้ ให้แม่บอกแม่สอนเจ้ากะจื่อ จดจำเอาแน่เปียง อ้ายสอนเจ้ากะจื่อแน่เปียง ภาวดี กะจำกะจื่ออยู่นี่ล่ะพี่เอ้ย แต่ว่ามันจำมันจื่อบ่ค่อยได้อยู่ดอกเดี๋ยวนี้ ตะเลียโตนมา เคียงใหญ่ๆ ก็บ่ดัง มาดเนง เจริญพรผู้รอทาง โยมสัตว์ผู้รอมนาง โยมแม่เอ้ย ในมื้อนี้โปรดงับปาก ห้ามงับดัง หูมีฟังตาไว้จ้อง มองมาพี่บัดเทื่อมองนะ มาแล้วเด้อโยมพ่อ มาแล้วเด้อโยมแม่ มาแล้วละพี่น้องนักเทศน์คือจารย์วสันละ ถ้าฉันมาก็เห็นเลย คันบ่มาบ่เห็นจอย ถึงว่ากายน้องสิดำกะบ่ดำดอกคือหม้อ บ่คือตอคันกังไห้ ดำแต่เกยบ่ดำใจแต่รู้จักดอกอาบน้ำ บ่ดำปื้อขี้ถ่านไฟนะ ละในมื้อนี้พวก โยมพ่อโยมแม่คิดอยากได้กะได้สมดังกะใจหวัง ได้เจ้าหัวล้านนักเทศน์ เสียงคนดังคนพูดดีดอกงามโก มันบ่มีดอกแม่บ่อนโก ข่อยตื่มใส่บ่ม่วนซื่อๆ ละบ่แม่นฝอย บ่แม่นหม้อดังอีหลีละแม่ใหญ่ ละคันไปเทศน์ดอกอันใด กับคนลึงกันเครื่องให้ต้องดังแท้ บ่แม่นฝอยนะ ดังของเจ้าดอกหัวล้าน มันก็มีดอกซ้ำจ่อย บ่ดังแมบดังโต บ่ดังโม บ่ดังเอิ้น เอิ้นว่าดังดอกเงินล้าน ความสำราญนำมาให้คงถืกใจกะยมทาน อาจนำความรำคาญ เถิงเฟียงจะย่อมได้พอเพียนลาดอกอ่อนแฮงนะ แซงโลดเด้อคันขี้ร้าย แต่อย่าในเจ้าหัวล้าน อย่ายิ้มนานเด้อยาย มากสิโตกะลงเอิ้น ความเลื่อนอดสาสัวฟังฟังดูสิรู้ทั่ว ตกบ่อนหัวเชิญเจ้าหัว บทอ่อนซ้อน เจ้าอย่าให้เสียดายก่อนตอนน้ำตานะ เจ้าหัวล้าน หลวงพี่อาจมาแล้ว จะเชิญมาเบิ่งให้มันคัก ไผฮู้จักก็เคยเห็น ผู้บ่เคยให้จำไว้ ไผอยากจองเชิญจองได้ โยมอยากจองเชิญจองได้ จองไปเทศน์คันงานใหม่ จองจังได้ก็จองไป แต่ห้ามจองไว้ถ้าขาคันหลันลาบ่แม่นงูนะ อ้าว ในตอนนี้พาวดีเดี๋ยวเห็นหน้าคันมันดาปันฟ้าผ่า แม่เอ๋ย แม่ขอมูลมังสังขยา แม่บ่เห็นกันชอบด้วยรถสวยหายในสางนะ เมื่อนี่เป็นน้อมือหมางตุบอา มักเอาไฟสุมเด้อแม่เด้อ และยังกะคุ้มดอกเอามูลจากแม่คิงนั้นจนได้ ได้ยินคำพี่ชายแล้ว หัวใจแล้วปันกล้วยเนา แม่เอ๋ย แม่ผู้หนึ่งว่าคันสิเอา อีกผู้หนึ่งว่าบ่พร้อม บ่ยอมแล้ว บ่ว่าเอ้ย และเมื่อคุณแม่เพิ่นบ่เออ จะต้องยื่นดอกคำหนา มักจังได๋ก็เอาแม่ ข้อยบ่แคร์เจ้าพอดี สิทธิมีสิไปฟ้อง ตามกฎหมายให้ศาลสั่ง แม่เอ๋ย แม่ แม่สิแพงไว้เฮ็ดหยังนะ แม่ตายกันนั้นเดสิเยิงยุ่งดอกซ้ำได้นะ ละแม่ที่ยาบ่อยากได้ก็ตามสร้าง ปอดมันตีพาวดีเอาคนเดียวก็ยังดีสิคันเลี้ยง ตามของเมืองโลกสาวลาดนา กับมูลต้องของขอบ ตอบเบิ่งนามันแม่นบ่ ขอถามตอบแม่เจ้าของนะ ละคันบ่เชื่อถามพี่น้องผู้ฟังเทศน์เป็นหยังเออ จักคำสาแม่เอ้ย ว่ามอบมูลให้กับข่อย บ่ข่อยเป็นลูกสาวน้อยพี่ชาย ยังบ่ห่อนแข้ง ข่อยสิแข็งน้ออยู่จังสิ ยามมาเว้าต่อเรื่องสอน แม่นข่อยอาบเดินน้ำอ่อนดอกลุ่นหมู่ก็ตามที ฮู้จักดีดอกนาพ่อ คันเรื่องหยังสิไปยังนา อันตะพานก็แย่งเลวนางสามแก้วผูกบ่อยู่ แม่เอ้ย แม่คนบ่ได้ต้องด่าดู ข่อยสิเถียงอยู่จังสิ จนข่อยได้เมิดทุกแนวนะ ละเจ้าสำนัวเด้อ ถืกแฮวบ่มีบางทางสิหลุด ตกลงสาดอกมุนมังวาง เจ้ายังสิเพี้ยนตุ่ม เสียกุดหลุมเด้อ ปังกลางดับชีวีคันเผาเกียร์ โอทิศโอนนอกความดีแผ่กุศลไปให้ เอาแม่สิซ้ำได้นะ แม่เอ้ย แม่คนเดียวกันอีก หาเลี้ยงบ่ได้สิไปผูกคอตาย สาบักนี้ที่ยะยังต้องเสียเมียจนหมดเกลี้ยง อย่าว่าเถียงมันดาแก้ว หาแนวทางเว้าไปทั่ว ผัวของข่อยทุกข์ได้เพราะลาวนั่นดอกเสียเมีย ละบ่ต้องเว้าคันยืดเยื้อกันตอง เบิ่งให้มันคักเด้อแม่เด้อ เจ้าหัวล้านทางว่าดีอยากได้มวลก็เลยบุญละ กวนนาทีเป็นสิคุณส่วนมันดาบ่อยากแบ่ง เว้ากับแม่ดอกแหงแหง กะยังว่าข่อยอยากได้สิแพงไว้นะ ถ้าผู้ใดแล้วละนะ แม่นาง โอ้ยน้อเด้อ เจ้าได้ยินบ่ล่ะอีแม่ คำข่อยเว้าข่อยว่าข่อยอยากได้มูลมังสังขยานำเจ้า เจ้าได้ยินไป คือข้าตะนังแก้วหมากตายอยู่หั่นล่ะ อ้าว เฒ่าห่า เว้าเรื่องแม่ได้ยิน แม่ก็ได้ยินอยู่ดอก สิปานก็บ่ปัน สิแบ่งก็บ่แบ่ง หอบใส่อกไว้โจโก ปานมาตายแล้วสิเอาไปนำใดที่แม่ใหญ่ข่อยว่า ก็ถึงเวลา ถึงเวลาแม่ก็สิแบ่ง แม่ก็สิปันเองล่ะลูกหลานเอ้ ยามตายพุ่นว่าจะสิแบ่ง คือจังซี่ คันอยากได้แม่ก็บ่ว่า แม่ก็บ่หวงดอกเนาะ แต่ว่าก็สร้างคุณงามความดี บ่หวงดอก ให้แม่ไว้ บ่หวงดอก บ่แพงดอก หังบ่แบ่ง หังบ่แบ่ง ขี้ถี่เนาะซุ่มนี่ แม่บ่ได้ขี้ถี่ดอก เจ้าว่าบ่ แม่ก็เอาไว้ให้พวกเจ้านั่นละลูกหลานเอ้ย ได้ก็เอามาปันมาแบ่งซะต่อแม่ มันฮอดยามปันยามแบ่งปล่อยแฮงแล้ว ยามใดข้าสิปันสิแบ่งให้ลูกให้เต้านั่นน่ะ คือจังซี่ เอา ภาวดีเมธิยาก็ดีเนาะ ไอ้เรื่องมูลมังสังขยา คันพวกเจ้าอยากได้อีหลี พวกเจ้าก็สร้างคุณงามความดี ให้แม่ไว้เนื้อเชื่อใจไว้ก่อน แม่ก็สิแบ่ง แม่ก็สิปันให้นั่นล่ะ เออ ปันมาโลด แบ่งมาโลดอีแม่ เจ้าว่าเจ้าน้อยไอ้ทิดเม เอาคืออีแม่เฮาเว้านั่นล่ะ ภาวดีเอ้ย นั่นบัก เจ้าสิอยากได้หยังหลายเฮ็ดหยัง เฮาอยู่กันเพียงกันสามคนแค่นี้ เจ้าสิเอาไปเฮ็ดหยัง มูลมังเฮาเฮ็ดกินอยู่กินนำกันสิบ่ดีกว่าติน้องหลา เอาไปสร้าง เอาไปปันไปแบ่งให้มันห่างมันมีคือบ้านคือเมืองเขา แต่เรานี่เฮ็ดนำอยู่นำกันว่าซั่น แต่อังพาเขากะอังพอแฮงแล้ว เจ้าน้อยลูกเต้าก็มีสู่คู่สู่คน หอนสู่ก็ออกว่าเฮียนไผเฮียนมันโลด เงินมันบ่แม่นพี่แม่นน้องเด้ เอาคืออีแม่ลาวเว้านั่นล่ะ ลาวว่าให้สร้างคุณงามความดีบ่แม่นติแม่ คือบ่แล่นแข่งกันพุ้นแล้วมันง่ายอะ คือจังซี่ ภาวดีเมธิยา จังใดครับ ถ้าแม่ ว่าเรื่องมูลมังสังขยา ในช่วงนี้กะสร้างคุณงามความดีก่อนเนาะ ใ ให้แม่ไว้เนื้อเชื่อใจ แม่กะสิแบ่ง แม่กะสิปัน เจ้าเห็นจั่งใด เมธิยาเห็นดีนำแม่บ่ ผมก็เห็นดีนำแม่นั่นล่ะครับแม่ แม่ว่าจั่งใดผมก็เอานำแม่เบิดทุกสิ่งทุกอย่างนั่นล่ะครับแม่ เจ้าคือบ่เอานำข่อยจักคำแน่ไอ้เม อ้าว สิเอานำเจ้าได้จั่งใด ภาวดี เจ้ามาอยู่บ้านเพียงบ่ เจ้ามาเอาผัวนี่ ฝ้ายผูกแขนเจ้าบ่ทันได้ออกจากมือเลย เจ้าสามารถสิมาแบ่งปูนแบ่งบังจั่งซี้ ภาวดี แม่นแต่งมื้อเช้าข่อยเถียงเอามื้อแลงมันก็สิผิดไผ ข่อยอยากได้ไปสร้างไปห้างมันมีคือบ้านคือเมืองเขา เห็นบ่ พี่น้องบ้านลาดว่าซั่น เพิ่นสิปัน เพิ่นสิแบ่ง เพิ่นก็บ่เถียงจักเทื่อตั๊ว นั่นล่ะ เอาคืออีแม่ลาวเว้านั่นล่ะ อ้ายว่านั่นล่ะ สร้างคุณงามความดีแข่งกัน เอาความดีเข้า อีแม่ลาวก็สิแบ่งให้จั่งซั่นตั๊วพา มันยากนำเจ้านี่ล่ะ มันบ่ได้ยากนำแม่ดอกลูกหล้า ภาวดี เจ้าอย่าเว้าไปทั่วหลาย หาเรื่องหาราวให้ลูกเต้ายุ่งยาก สิปันก็บ่ปัน สิแบ่งก็บ่แบ่ง สะบัดตัก ลูกหล้าเอ้ย ถึงเวลา ถึงเวลา ช่วงนี้ก็เฮ็ดอยู่เฮ็ดกินนำกัน แม่ก็บ่ได้ว่าอีหยัง มันอังพาเขา เจ้าเห็นบ่ เจ้าเห็นพี่นางว่าสุบักเขียลงมา ว่าซั่น คุยก่อนข่อยเบิดเป็นตั๊ว โอ้ย เรื่องอยู่เรื่องกินเจ้าก็อย่าไปหวงกันหลายลูกหล้า ข่อยบ่ได้หวงดอกแม่ใหญ่เอ้ย คันว่าเมียบักเมน่ะเด้อ ลวกผักว่าซั่นม่วน เบิดนี่จากข่อยหมดเอาโลดยาย ข่อยบ่ทันได้ซดแกงอยู่ปลานั่น หมด เมียมันยังอ้วน กินว่าซั่นตั๊ว กินแล้วบ่แล้ว ห่อไปไว้แต่กินในห้องพุ้นสู เว้าคักเว้าแน่เนาะเจ้าก็ได้ ก็สิเว้าซั่นตั๊ว คนอยากได้ คันบ่อยากได้ก็นั่งตายอยู่หั่นน่ะ สร้างคุณงามความดีแข่งกันนั่นล่ะครับแม่ ผมก็เห็นดีนำแม่ทุกสิ่งทุกอย่างนั่นล่ะครับ จั่งซี้ล่ะแม่ใหญ่ คันบ่สร้างนำเขา เขาก็สิบ่ให้ ใบหน้ามันเป็นใบหน้าอีแม่อยู่ซั่นเด้เดี๋ยวนี้ คันแม่นลองใบหน้าอีพ่อเบิ่งเด้อ ไปฟ้องเอาตอนโดนๆ อีพ่อก็ชั่ว ชั่วสิตายก็โอนให้อีแม่เบิดเอาโลด บ่จักโอนให้ลูกให้เต้าใบมันว่าอีแม่ใหญ่ ธรรมดาข่อยได้ลูกได้ผัวแล้วต้องโอน แม่นข่อยแต่งชั่วโมงเดียวก็ต้องโอนแม่นบ่ อันนี้ข่อยขอแล้วสองสามมื้อแล้ว บ่ให้ข่อย ยุ่งยาก ตายบ่ตายก็ไปเผาโลดก็จั่งเสีย จะแม่นสร้าง เอาจั่งซั่นล่ะแม่ ซั่นน่ะข่อยตกลง ข่อยเมื่อย เออ ก็เว้ากันจั่งซั่นล่ะลูกหล้า ก็เฮ็ดอยู่เฮ็ดกินกัน ก็แบ่งหน้าที่กันเด้อลูกหล้าสองคนนั่นล่ะ จ้า ไอ้ทิศ เอามาลงพี้เหมิด บ่ต้องให้แม่ดอก ลาวอยู่นำข่อยคือเก่านั่นล่ะ เอาจั่งซี้ไอ้เม จั่งใด มาแบ่งสรรปันหน้าที่กัน ก็สิเฮ็ดมูลเฮ็ดนาแข่งกันนั่นน่ะ จั่งซั่นเจ้าสิว่าจั่งใดพา อันเฮ็ดนาเฮ็ดนาน่ะ เอาจั่งซี้ จั่งใด ให้เจ้ากับผัว เออ เออ ข่อยสิเป็นผู้ส่งข้าวส่งปลาดอก จั่งสิได้ แม่นบ่ อ้าว ข่อยสิอยู่นำอีแม่ สิอยู่นำแม่ หมวดเจ้าอยากกินหยัง หมวดเจ้าก็โทรมาหาข่อย ข่อยสิเป็นผู้ส่งข้าวส่งน้ำหมวดเจ้าเอง แต่ว่าข่อยสิสั่งความหนึ่งเด้อ สั่งความใดพา ผัวข่อยน่ะอย่าจะใส่มันดุ โอ้ มันผอมแห้งแรงน้อย สมพอใส่กะจักใส่น้องเขยนั่นน่ะ อันไหนพอเฮ็ดเอาก็เฮ็ดเอา จั่งซั่นล่ะตกลงโอเคสิกะแลก ตกลงเจ้าสิบ่ไปเฮ็ดไฮ่เฮ็ดนานำอ้ายจักหน่อย ข่อยบ่ไปแล้ว ข่อยย้านข่อยหน้าดำ เอา สิบ่ไปเฮ็ดเวียกเฮ็ดการเฮ็ดงานนำอ้ายติน้อ เป็นหยังแม่เดี๋ยวเนี่ย เอาว่าเบิ่งถ้าแม่สิว่าหยังนั่นน่ะ นางอึบกึบอยู่หั่น เนี่ยบัดนี้ หลานเอ้ย ตอนนี้ถึงบทสามนะ ส่งคำโอนสิยุ่งยาย ดวกสิตกแก่ผู้ใด ระหว่างน้องและอ้าย บัดไปน่าจังเบิ่งกันนะ ตัวของฉันผู้เอ่ยร้อง รับหน้าที่เมธิยา เทศน์ไปตามธรรมา เหตุห้องเงินป้องปันนะ จารย์ชัยยา ผู้เป็นอ้ายก็หมายใจ ยังเต็มที่ ว่าสิทำความดี แกล้งน้องสาวให้ได้บัดเอาแท้ สิซ้ำได้ บางทีความคิดไว้ อาจสิแปรดอกภายหลังนะ เดี๋ยวนี้ยังบ่ทันเกมนะ เพราะเรื่องราวบ่ทันม่วนนะ สวนปลูกยาง พัดยังหญ้า นาไว้ดำดักเก็บเกี่ยว ปลูกข้าวเจ้าข้าวเหนียว ตามใจน้อ ผู้สิสร้างกฎหมายอ้าง เพิ่นบ่มีนะ เมธิยาผู้พี่ มีเมียบางอิสสินนะ ลิ้นบ่เคยสอ พอกอกำดอกคำตาลนะ หวานเป็นหวาน ส้มเป็นส้มนะ ลมมุสาบ่เคยล่วง เวียกการงานทั้งปวงเฮ็ดไปตามหน้าที่ บ่มีเว้นดอกวางวันนะ หลานเอ้ย ตอนนี้แต่มื้อนั้นฮอดมื้อนี้ ทำหน้าที่ยังแข่งขันนะ ขยันทำกิจการ เวียกงานกว่าคนเว้า ทั้งผู้เขาเป็นน้อง สองผัวเมียบ่สมนะ ทั้งผู้แม่ผัดตกหลุม ฟังคำสับซ้อเว้าผัวเอา ดอกแองเขา แนวผู้หนึ่งเก่งเว้า ผู้หนึ่งเก่งการกิจนะ ผู้หนึ่งแนวงูปีด กะเร่งดันขยันงามนะ มาเลยเอาไปฟ้อง นายเจ้าของว่ามัวซัว มัวตั้งแต่ขี้คร้านมาเลยฟ้องแก่เจ้านายนะ เมธิยาผู้เป็นอ้ายตกลงฝ่าย นอเป็นหมู ภาวดีเป็นหมา เฮาหอนขยันซ้ำนะ คำนี้อุปมาให้ แสนจนใจเอ้ย ผู้สาเสือ คือโบราณกล่าวอ้างแถลงไว้ ดอกเอ้ยไข่ ว่าสิทำดีได้ ทำชั่วได้ดีมีที่ไหน เมื่อคนได้ทำชั่ว ยังสอบอดอกแยงเอีย ผัวทำดีปัดยังแย่ ปานโดนแส่เข้าใส่หลัง แม่ผู้เที่ยงคือตาจัง กะเลยเกิดเอ็นเอียง เห็นน้องสาวเป็นคนดี กว่าพี่ชายดอกหลายเท่านะ สิสู่เขาได้หรือไม่ คอยฟังไปเสียแจ้งแจ่มนะ แต้มตามไล่เบิ่งแล้วแก้วปัดปานนะ ดอกเหล่าไม้นะ ทำความดีอดอยากหาย ทั้งชั่วบาดแสงเกี้ยว เกี้ยวทอได้บ่ยอมหันแล่นบ่ทันดอกคือน้องนะ ท้องคือกลมดอกเล่นเปื้อนนะ เปื้อเอาสิบ่คอง แม่นทั้งในสิเป็นท้องแม่นว่าต้มแปดเปื้อนเขียนแล้วอ่านบ่เป็น ลงลายเซ็นโดยมือซ้าย แสนเสียดายบาดพลาด เหลือใจเด้อมารดา โลดเสือคำน้องเอา มันอกเอา อา มโน โอ้ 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 เนาะ บัดนี้ กันคุณค่า ไผเป็นหมู ไผเป็นหมา ความสิฮู้ดอกเขาเฮือนละ ละความกำลังสิอาเพียร กำลังทางดอกอุ้มไอ้ประสงค์เมียนดอกจูดเผา ระหว่างสองคันลูกเต้าสิญาติเยี่ยม มวนมังกันเด้อยายเด้อ ผู้สำคัญกำลังตาย ผู้เฮ็ดดีกำลังแย่ ไผสิโดนคันเจอแสบ ความเห็นกันดอกบั่นมอง เดี๋ยวนี้ลิ้นคันสอพอง พาว่าดีดอกอีน้อง กำลังเข้าสู่หลักชัย นะ ละใส่ลวดลายและลูกไม้เฮ็ดให้แม่คันไหลลง เพื่อประสงค์ดอกของมูล แต่ผู้เดียวนั้นเอาไว้ ไม่บ่ยังทำให้ยุ่งบุงบ่เพ่งเอามีดผ่า เพื่อให้ทั้งดอกมันดาลงคาลมทุกทุกด้านดอกนั้นต่างบ่หวังยัง เอาแต่นั่งดอกอยู่ใกล้เอาใจแม่มันดาตน เวียกบ่สนงานบ่เฮ็ดนั่นพูดจาปะหลมเล่ายามมันดาดอกหิวข้าวกะยกพามาปั่นปอละ มันดากินแล้วกะยองฮอดยามอ่อนกะพัดเวีย แต่มื้อนั้นฮอดมื้อนี้แม่กะเชื่อตามใจ แนวใดได้กะเว้นเมิดคันมอบมาคันจนมุมลงคา ล้มโลกสาวลาพาว่าดีคันทุกสิ่ง แต่ส่วนเลือกของความจริงทางผู้แม่กะบ่ฮู้กะเลยยองว่ายกยอนาง แม่เอ๋ยแม่ไผเป็นไผออบเป็นออบแม่บ่ทราบคันกกใบ ใส่คำตัวดอกคำอยู่แต่อย่างเดียวกะพอแล้ว ไผสิตีกะต่างแล้วให้มันดาคันหลงเชื่อ ทำหน้าเนื้อคันใจเชื่อ เพื่อได้ผลมาคล้องใบดอกไห้หน้าจังสิสร้างนะ ละความตัวยาดดอกใส่บังเอาขี้คังมายาเปียด ตีสนิทกับมันดาว่าพี่ชายบ่ปันน้อง ไผสิลองกับข่อยพาว่าดีบ่เคยหวั่นซื่อว่าการแข่งขันคันบ่ได้ด้วยเล่ห์ต้องหาเรื่องเอาด้วยกลนะ แม่เอ๋ยแม่สมพ่อปนข่อยสิปนได้สะอย่างกะเป็นเอา เว้านินทาดอกพี่ชายให้แม่ฟังจนหมดเกลี้ยง ยอมสีเหลืองให้เป็นแหลด ทำสีขาวให้เป็นมวย เพื่อให้แม่ดอกเหม็นกุย แม่ที่ยาคันผู้อายพอแล้วข่อยซื่นสวง เดี๋ยวนี้ห่างตั้งแต่บ่วงประสงค์ใส่ดอกมุนมัง แม่สั่งนำดอกยำได้กะส่วนขังดอกยำนั่นนะ เมืองสวรรค์อยู่เทิงฟ้าต้องลงมาให้คล้องนาง ฮอดบ่อนปงดอกเอวังด้วยประการฉะนี้ พี่ชายข่อยบอกว่าเด็ดนะ แม่นางเอ๋ย บ่แม่นพานี่เว้าเล่นดอกเด้อแม่ โพดเหลือตนนะ ตนบักเมกับเมียมันดอกเวียกงานบัดแสนคาน แฮงโดนนานแฮงเป็นหายทั้งสอง คนเฮ็ดไปทั่ว ปล่อยแต่ข่อยดอกกับผัวทำแต่งานทุกๆด้าน โอ้ มันคานยิ่งกว่าหมา และเจ้าบ่ฟังดอกเอื้อน แสดงว่าบ่มีหูเด้อแม่เด้อ จงคิดดูดอกเอาเอง ข่อยบ่ตั๋วเจ้าพอดี ละเว้าเรื่องดีของซุมข่อยเกินบักเมตั้งล้านมื้อนะ เว้าไปหลายคือจังฟัง เว้าพื้นพี่ชายน้องเอ๋ย ให้แม่ฟังแล้วละนะ แม่นะเอ้ย แม่ใหญ่เอ้ย นับตั้งแต่อีแม่ว่าล่าเอ้ย สูพากันเฮ็ดเวียกเฮ็ดงานแข่งกันเด้อ พะนะ โอ้ย แต่เราเห็นแดดข้อยก็เมื่อยพอแฮงแล้วเนาะยาย ข้อยก็สามารถสิไปเนาะ ข้อยก็ใส่แต่สมองเท่าเหลว คนจั่งข้อยบ่หวันว่าสิไปใส่แฮงนี่ อีแม่ว่าล่าเอ้ย สูดำนาแล้ว เกี่ยวข้าวแล้ว สูก็ปลูกยาจงยาจีด ปลูกผักเด้อ ว่าซั่น อีแม่อย่าเล่าว่า เห็นบ่พี่น้องบ้านเฮาปลูกจนจนนึกพะนะ ข้อยก็เว้ย ไผสิปลูกก็ปลูกซะเด้อค่ะ ซั่นดอก อีพาบ่ไปเด้อ ซั่นดอก อีแม่ ข้อยย้านข้อยหน้าดำ อยู่แต่เฮือน ออดสออ่อนจ้อนอีแม่ หาบตะกองข้าวไปส่งผัวกับอ้าย กลับมาบ้านมื้อใดก็มาซอยอีแม่ แม่เอ้ย ข้อยไปนา มีแต่บักบอลผัวข้อยเฮ็ดเวียก ซั่นดอก อันเว้าเรื่องมาบอกแม่กับพี่นางบ่เฮ็ดเวียกจักเทื่อ ไปหาตีไก่หม่องหั้นหม่องนี้ เฮโลบ้านนั้นบ้านนี้ ข้อยว่าจั่งซี้ เว้าดูต่อดู อีแม่ก็เสียข้อย แม่ใหญ่เอ้ย เสียข้อยเบิดออนซอน เดี๋ยวนี้เงินคำกำแก้วอยู่นำข้อยเบิด มิ่นลิ้น อันมื้อเช้านี่ว่าจั่งซี้ ล่าเอ้ย มึงต้มปลาไปส่งอ้ายแหน่ พะนะแม่ เออ ก็เลยต้ม ซั่นดอก ใส่บักเขือเล่นอย่างดีมื้อเช้า ต้มไปฮอดแล้วอีแม่ ออกไปฮอดตีนบ้านลาด ทางออกไปบ้านอีหมุนนี่ล่ะ หาบออกไปติงลิงติงลิงไป ไปพ้อคนหลายๆ อย่างว่า โอ้ย เฮ็ดหยังเนาะพี่น้องเอ้ย ซั่นดอก ก็เลยปงหาบแกงปลาไปส่องเบิ่ง พ้อแนวมักอีแม่เอ้ย เขาเล่นไฮโลสวด สวดอยู่นี่ ออนซอนไผล่ะเนาะ อีพาก็เล่นไฮโลก่อนซั่นแหล้ว ได้ว่าซั่นต่อแม่จ๋า มื้อเช้า ได้เงินเป็นหมื่นสองหมื่น เออ บัดนี้สิเอาไปอ้างผัว ก็เลยสิเงยหน้าสมน้ำหน้าเจ้ามือจักหน่อยซั่นดอก เงยหน้าขึ้นแม่ใหญ่เอ้ย บักห่าขัวใส่มึงเอ้ย ซั่นดอก ผัวข่อยแม่นเป็นเจ้ามือไฮโล เป็นตาเหลือใจบ่หยังวะ บัดเล่นบ่ทันเบิ่ง บัดเล่นแล้วจั่งเงยเบิ่ง ก็เลยว่า เฒ่า บอล มึงไปได้เงินมาแต่ไสหลายแท้ กูก็ลักเงินแม่มึงต่อพะนะ ปาดโธ่ ข้อยว่าจั่งซี้ คำเดียวเท่านั้นแม่ใหญ่เอ้ย คำว่าปาดโธ่เท่านั้น กำลังสิด่าโคตรเขา กำลังว่าสิไล่มันหนีอีแม่ กำปั้นฟาดมาใส่ตาข่อย ทั้งสองตาเอาลง เขียวปื้อปื้ออยู่ก็ยังว่า ข่อยสิเมียบ้าน สิไปเมียบ้าน สิไปตั๋วว่าคนตี หังบ่ว่าผัวตีดอกยาย ว่าบักเมตี มึงตายบ่นี่ล่ะ อ้ายอะ สิไปว่าผัวจั่งใดอีแม่ ข่อยไปเฝ้าเขา 5 เดือน เขาจั่งได้เขาอะ เที่ยวจนตั้งเป็นโศก ตอนแท้ที่เขาสิมาเล่นข่อย ข่อยล่ะไปเล่นเขาก็ยังว่า เมียซื่อๆ ก็บ่ได้ดอก อีแม่ลาวสิบ่เสีย ข่อยสิให้เมียนำ น้ำตาก็จะมาไหลแต่ เป็นตักถึงเอ็มร้อยจ้ะ โอ้ย ทั้งไหลเข้าปาก ขี้มูกขี้ตาแต่เนาะ เจ้ายังหัวขวัญก่อนก็เลยแม่ข่อยเทศน์บ่ได้ มันจะได้จะเกิดตีกู แม่ อีแม่ แม่ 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 มันตีข่อย อ้าว อ้าว ภาวดี เอ้า เอ้า เจ้าก็ค่อยๆ ย่างแน่ ทีละหมามันฮ้ายอยู่ เจ้าก็ฮู้อยู่เนาะ เอาลูกหล่า ลูกหล่า ภาวดี เจ้าคือจั่งฮ้องไห้ฮ้องโฮมาจั่งซั้น เอาเป็นหยัง เป็นหยังลูกหล่า เป็นหยังภาวดี คือฮ้องไห้ฮ้องโฮมาจั่งซั้นลูกหล่า เฮ้อ มันตีกู อ้าว ผู้ใดตีเจ้าภาวดีเดี๋ยวนี้ บักเมตีข่อย อ้าว บักเมตีเจ้าว่าซั้นติ อ้าว อ้าว มันเป็นจั่งใดเดี๋ยวนี้ หยุด หยุดก่อนลูกหลาน หยุดก่อนภาวดี เซาฮ้องไห้ก่อนลูกหลา ตั้งอกตั้งใจเว้าให้แม่แหน่ แก้วข่อยก็ออก อ้าว เป็นหยัง ตาข่อยก็ไหล ตาข่อยก็ช้ำเลย อ้าว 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 มันไปจั่งใด มาจั่งใด เป็นจั่งใดเดี๋ยวนี้ ฮะ มันจั่งใดจั่งกล้าตีข้อย มีที่ยาตีเจ้าว่าซั่นติ ข้อยไปบอกมันเก็บยามื้อเช้า อ้าว มันได้ตีข้อย มีที่ยาตีเจ้า มันเป็นหยังจั่งตีลูกหลา ข้อยไปบอกว่า แม่เอ้ย มึงก็บ่เก็บยาซอยผัวกูแน่ มึงก็สิถ้าผัวกูเฮ็ดติ ข้อยว่าจั่งซี้ติแหละ เออ บัดนี้มันก็เลย มึงสิมายากอิหยังกะดักกะเดี้ยแต๊ อีเอาเป้า มันว่า กูใส่น้องเขยมันสิเป็นหยัง มึงยากพ่อยากแม่ มึงยังกะดักกะเดี้ยแต๊ ข้อยเลยว่า แม่ มึงอย่ากล้าออกพ่อออกแม่กูปานนั้นเด้อ กูกับมึงเป็นอ้ายกับน้องกันดี มึงจะได้กล้าด่าพ่อด่าแม่กู มันว่าจั่งซี้ล่ะแม่ เรื่องใดกูสิบ่กล้าว่าพะนะ โอ้ ภาษาอีแม่อีพ่อกะตายไปแฮงแล้วตั๊วพะนะ อีแม่กะถ่าแต่มื้อตายตั๊วพะนะ มีแต่ซิดแตกแล้วก็นอน มันว่า ว้าย ข้อยว่า ปาดเท้า ข้อยว่า มึงบ่ซักสิมากล้าด่าอีแม่ แต่ก็เถียงมันซะนี่ล่ะแม่เอ้ย มันตีข้อย โอ้ ปาด แม่คือจั่งให้ไปพากันสร้างกันแปลง เอาไปเอามาคือจั่งไปตีน้องตีนุ่งจั่งซั่น มันบ่ตีข้อยเทื่อเดียวนี่แม่ มันเตะข้อยพร้อม แม่นข้อยสิหลูลูกซะบ่มื้อแลง โอ้ มันเตะพร้อมว่าซั่นติ มันเตะหนู ปาด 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 มันเป็นคนบ่ดับบ่ดีปานนั้นติเดี๋ยวนี้ เอาใส่นี่ล่ะแม่ ใส่เหมือนโลด เอ้ย ก็มันดับมันดี มันสิกล้าด่าแม่ติ มันสิกล้าเว้าพื้นเจ้าติ มันเว้าพื้นแม่พร้อมติเดี๋ยวนี้ มันว่าเจ้านั่นตายสิแตกหลายนั่นล่ะมันว่า มีที่ยา มันคือสิไปว่าแม่จั่งซั่นลูกหลา กันบ่เชื่อกะถามแม่โซนมึงเปียงนั่น เอ้า แม่นบ่อีแม่ ถามผู้เก็บยาอยู่รอกันมึงเปียงนั่นแม่พันธุ์ ปะโธ่ ปะโธ่ มันนินทาแม่ว่าสิ เว้าพื้นแม่ เอาลูกหลา ข้อยตั้งไก่มันตั้งตีข้อย ปาด จั่งใดจั่ง เห็นบ่ เห็นบ่ บ่แม่นไม้เกณฑ์ข้อยขึ้นแล้วติ เอ้ย มันเว้าพื้นเจ้า ไปคุมพุ่นมันก็เว้า มาคุมพี้มันก็เว้า เอ้า อีลูกไผยังเว้าพื้นเจ้าดีคัก เมียมีที่ยานั่นน่ะ เออ มันสิไปนินทาแม่เรื่องหยัง โอ้ย เขาว่าเจ้าขี้ถี่นั่นแหล้ว เว้าบ่บ้าน อันราชธานีน่ะ แต่ว่าเจ้าขี้ถี่ ราชเก่าก็เว้า ราชใหม่ก็เว้า ว่าแม่ใหญ่นี่ขี้ถี่ก็สิตายนี่ว่าซั่น มันว่าแม่ขี้ถี่ แม่คือบ่ได้ถี่อีหยังจักเทื่อ โอ้ย เขาว่าเจ้านั่นปันมุ่นนี่แล้ว เอ้า กะมีที่ยาน่ะ ตัวบอกแม่บ่ให้ปันเนาะ มันแม่นอยู่แม่ตะเกีย เตี้ย บัดนี้เมียมันเหยาะตัว เมียเหยาะ เมียมันเหยาะ ปะโธ่ ไปปันเอาเด้อเฒ่าเอ้ย หาฉะนั้นอาได้หมดพะนะมันว่า ปะโธ่ ข้อยไปได้ยินมันเว้ากันอีแม่ เออ เอ้ย มันว่าเฒ่าเอ้ย คันได้มุ่นนำยาแล้ว ข้อยกับเจ้าสิคืนเมียไปอยู่บ้านพะนะ มันว่าสิ ถ้าหากว่าแม่ เขาสิไปอยู่ทาวัดพุ้นน่ะ ปะโธ่ เขาบอกว่าขึ้นมาสิมาเลี้ยงเจ้าเด้ ติ เขาสิขายไปสร้างบ้านให้พ่อให้แม่เขาอยู่ โอ้ มันคือโพดคือโพดแท้ลูกสะใภ้นี่แหละ จักเดียว คันว่าไปซอยงานอยู่ไสว่าซั่น ไปเว้าพื้นยาอ้อมบ้านแล่นเต้น ข้อยบ่เว้าให้เจ้าฟังซื่อๆ ตัว โอ้ นี่เว้าพื้นแม่นั่นน่ะ เว้าพื้นเจ้า ปะโธ่ ย่าตัวข้อยขี้ถี่ๆ ไปซอยงานอยู่ไสก็เว้าพื้นเจ้าแม่เอ้ย มันปานนั้นติเด้อเมีย มันบอกว่าเจ้าไปวัด เจ้าไปเอาแต่แนวกินวัดมาเนี่ย มันบ่แม่น มันบ่แม่น ภาวดี แม่บ่เคยเอาจักเทื่อ บ่เอาจั่งใดลวกผัก เจ้าเอามาอยู่มื้อวาน อุ้ย หลวงพ่อเพิ่นบอกเนาะ แม่น เอาไว้กะย่านมันบูด กล้วยหวีนั่นก็ว่าแม่นเอามาแต่วัดติ อุ้ย หลวงพ่อเพิ่นให้ เพิ่นไปเทศน์มา แม่นบ่เนาะ เออ เขาบ่ว่าจั่งซั่นเด้ลูกไผอะ ว่าจั่งใด เขาว่าเจ้าไปไสเจ้าอยากได้หม่องหั้น คันว่าไปพ้อสวนผักผู้ใดลาวเอาเลยบ่ขอ โอ้ย มันว่า ไปพ้อผู้เฮียนไผลาวออดหากมันมา ลูกไผเจ้าว่า มันว่าแม่ปานนั้นติ ห่วย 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 ข้อยบ่บอกให้เจ้าฟังซื่อๆ ตัว โอ้ ภาวดี เจอ มันเป็นฮ้ายเป็นหึ่นปานนั้นติเดี๋ยวนี้ คักแน่น่ะแม่ลูกไผเจ้าแม่ เมธิยากับเมียนั่นน่ะ คันว่าบักเมธิยาเด้อแม่เอ้ย เสาร์อาทิตย์ กอดแอวกันกับเมียแล่นแต้นตีไก่บ้านนั่นบ้านนี้ เอ้า ไฮโลอยู่ไสไปหม่องหั้นแม่ เดี๋ยวนี้เป็นหนี้เงินบ้าน แล่นแต้นอ้อมบ้านราชธานีเขามาถามซุมื้อ ปะโธ่ ข้อยบ่บอกให้เจ้าฟังซื่อๆ ข้อยย้านเจ้าความดันขึ้น ปะโธ่ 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 คักก็นั่นติแม่ เอาว่าจั่งใดลูก มันว่ามันไปทำบุญ มันว่าจั่งซี้ล่ะ ข้อยได้ยิน ว่าจั่งใด ข้อยได้ยินมันอธิษฐาน เออ สาธุเด้อผู้ข้าทานไป 20 บาทให้ย่าผู้ข้าตายเร็วๆ เด้อพ่อนะ มันเว้าปานนั้นล่ะ มันพูดแหละ ปะโธ่ ลูกสะใภ้อีหยังแบบนี้ ปะโธ่ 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 เป็นจั่งเป็นไปทำบุญทำทาน มันก็อธิษฐานให้ย่ามันตายว่าซั่นติ สาธุเด้อ ให้ย่าตายเร็วๆ เด้อพ่อนะ ข้อยว่า ปะโธ่ พี่นางเจ้าจะได้กล้าว่า อุ๊ย เจ้าอยู่นี่ติอา พะนะ มันตื่นข้อยแม่ บ่เป็นหยังดอก โอ้ ข้อยพูดไปแล้วมันว่า ดีแล้ว ดีแล้ว ภาวดี เจ้ามาเว้าให้แม่ฟังจั่งซี้ แม่ คันเจ้าบ่เว้าแม่ก็บ่ฮู้เด้ลูกหลาน เจ้าสิไปฮู้หยัง เจ้าเคี้ยวแต่หมากอยู่หั่นเปียง คันหากว่าแม่แบ่งที่ไฮ่ที่นาให้มัน มันก็สิขายไปอยู่กับพ่อกับแม่มัน ว่าจั่งซี้ ขายบ่แม่นแต่แม่ขายแต่มื้อแรกพ่อ บ่ยังดอก โอ้ ปานนั้นน่ะ แม่เอ้ย ขายเบิด พากัน เอาได้ เดี๋ยวผมสิพาน้องพานุ่งเฮ็ดอยู่นี่ก็ได้ดอก โอ้ย มีแต่ข่อยกับบักบอลผัวข่อยเด้อ เฮ็ดนาสู่เจ้ากินน่ะ เป็นจั่งเป็นนี่ เมธิยาบ่ได้เฮ็ดว่าซั่นติ แต่เฮ็ดอีหยัง ข่อยก็เว้าแล้วว่ามันไปเล่นไก่ตีไก่เล่นกาซุมื้อ โอ้ คันแม่แบ่งสรรปันส่วนน่ะ มันก็สิขายเบิดติเนาะ ขายเบิดแอแลด กับสวนบักอืออยู่นี่มันก็สิขาย มันว่าโรงสีมันก็สิขาย ปะโถ มันเอาปานนั้นติลูกหล่ะ หมูอยู่นามันก็สิขาย เอา เจ้าก็ลองเบิ่งเปียง มันเอาสิเอาเฮ็ด ไปเฮ็ดหยัง ขายหมดแล้ว จั่งสิไปอยู่นำพ่อเฒ่าแม่เฒ่าพู้นแหล้ว เขาว่าเขาสิมาเลี้ยงเจ้านี่ โอ้ ปะโถ แม่จ้า ปะโถ ปะโถ ดี เจ้า แล้ว ภารกิจมันก็บอกเราเด้อ คันอีแม่ตายมื้อนั้นกูเป็นอ้ายหมู่ กูมีสิทธิ์ปัน มึงบ่ได้หยังดอกอีพา มันเว้าปานนั้นน่ะ ข่อยว่า ขนาดแม่ยังบ่ตายก็ เขาแซงซุมื้อ เขาแซงซุมื้อ หมามีเขาแซงซุมื้อ โอ้ย จุดธูปดอกใดก็ย่าตายเด้อ ย่าตายเด้อ ย้อนข่อยบ่เว้าซื่อๆ คันมันซั่วปานนี้ พาวดี พาแม่ไปอำเภอซะไปลูกหล่ะ โอ้ย ไปหยังบ่าย 2 บ่าย 3 แล้วนะ ดีกว่า ไปโลด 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 ไป นั่นบ่าย 2 เคิ่งแล้ว สิไปเฮ็ดหยังค่ำแล้ว หนูสิไปแห่บุญ พาแม่ไปจักคราวลูกหล่ะไป สิไปหยังดอกเนี่ย แม่ค่ำไปแฮงแล้วแม่ แม่ก็สิไปยกที่ไฮ่ที่นาให้เจ้าตั๊วเนาะ ฮะ เออ แม่หยังเกาะ ยกที่ไฮ่ที่นาให้เจ้า เขาบ่ทันปิดดอกแม่อำเภอ ไป เดี๋ยวไปเหมารถจักบาทก่อน อำเภอปิด 5 โมงค่ะ เอาไป ไปบัดนี้ ให้เบิดเลยแม่นบ่ ให้เบิดลูกหล่ะ คันมันเป็นคนซั่วปานนั้นน่ะ มึงอย่าคิดว่าบัดเนี่ย เป็นของอีพาเหมิดบ่ หลังจากนั้นพ่อญาติแม่โยม หลังจากที่พาวดีมาสับซอผู้เป็นมารดา ก็ธรรมดาแล้วเนาะผู้เฒ่าเนาะ ถ้าหากว่าผู้ใดเว้าอันนั้นอันนี้แน่ก็มักสิเชื่อตั๊ว คือจั่งเฒ่าแม่ตุลุนี หลังจากนั้นพาวดีมาสับมาซอก็หลงเชื่อลูกสาวของโต แล้วก็หลงยกสมบัติพัสถานบ้านเฮือน เฮือนซานบ้านซองให้พาวดีเป็นผู้มีกรรมสิทธิ์แต่เพียงผู้เดียว พาวดี หนูกำลังเปิดเฟซอยู่แม่ จ้า จะไปเล่นเฟซหลายลูกหล่ะ โอ้ย ก็ให้หนูเล่นแน่ เทื่อผู้ชายส่งไลน์มานี่ นั่น เจ้ามีผัวแล้ว เจ้ามีผัวแล้ว มีผัวก็เล่นได้ตั๊ว มีกิ๊กซื่อๆ เนาะ โอ้ย อีแม่ ลูกหลาน ผัวก็บ่คือ คือจั่งซี้ กิ๊ก พาวดี เออ จ้า ที่ไฮ่ที่นา บ้านซองห้องหอเป็นของเจ้าเพียงผู้เดียวเด้อลูกหล่ะ เป็นของพาผู้เดียวเนี่ย แม่น งัวสองตัวก็แม่นติ แม่น แม่นหมดแอดแลด แม่นเบิด โอ้ย แม่ก็เป็นผู้อาศัยซื่อๆ ตั๊วซั่นน่ะเนาะ ก็แม่นล่ะเนาะ เอาจั่งซี้ซะแม่ พาว่าเป็นจั่งซี้ดอก ก็เป็นของพาหมดแล้วนี่ เฮือนซานบ้านซองอันใดก็ตามเนาะ คันพาอยากให้ผู้ใดอยู่ พาก็จั่งสิให้อยู่เด้ คันพาบ่อยากให้ผู้ใดอยู่ พาก็มีสิทธิ์บ่ให้ผู้ใดอยู่ก็ได้ แม่นบ่แม่ว่า มันก็กรรมสิทธิ์ของเจ้าก็แล้วแต่เจ้าแล้ว พาวดีเอ้ย มันแน่นอนบ่อีพา ปานลาด โอ้ย แม่จ๋า มื้อนี้พามีเรื่องสิเว้ากับแม่ ว่าจั่งใด คันบักแม่มานี่แม่นจั่งใด พาก็บ่ให้มันอยู่นำดอกเด้อ พาจะแม่นซังหนังหน้ามันจักกับผีนาง โอ้ย คันคนบ่ดับบ่ดีจั่งซั่น เจ้าสิให้มันอยู่เฮ็ดหยังลูกหล่ะ บ่ให้มันอยู่ล่ะ มันมาซะเกินต่อสิไล่คอมันหนีอะ เออ นั่น แม่นบ่ ป๊าป๋าเจ้าว่า เจ้าค้านมาหยังมันเถาะ พาวดี มันเสียงอีหยังเนี่ยลูกหล่ะ เสียงหมากกะโหลงตั๊ว เมียมันก็เป็นเขมรซะแล้ว เอามาลงนี่หมดปุ้นป๋า อีแม่ก็อยู่นำข่อยคือเก่านั่นล่ะ นั่นๆๆ บ่แม่นเมธิยามาแล้วติลูกหล่ะ มาอีหลีแม่หัวล้านเมิกเคิกเมิกเคิกมา ว้าย แล้วบังเมียมันเนี่ยบ่แม่นเด็ดบักเขียน้อยข่อยมาเบิดแล้วบ่ แม่ใหญ่เอ้ย ไปเฮ็ดเวียกเฮ็ดการเฮ็ดงาน มาเด้อ ไผว่าทันมาทันน่ะ ผู้นั้นเป็นโรคเบาหวานนี่ คันว่าทันมื้อนี้มา คือบ่เห็นน้องสาวข่อยไปส่งข้าวส่งน้ำเนาะ มื้อนี้เนาะ ข่อยคือหิวข้าวแฮงแท้เนาะ เจ้าแม่นซัง แม่ มันมานี่ ข่อยสิพาเจ้าด่ามัน แม่ แม่ครับ มาแล้วติโต มาแล้วติเมธิยา บักโตดีตั๊วเนี่ย อันเห็นพาวดีบ่ครับแม่ ผมเฮ็ดเวียกเฮ็ดการเฮ็ดงานอยู่ตรงไฮ่ตรงนา บ่ทันได้กินข้าว บ่เห็นน้องสาวไปส่งข้าวนะมื้อนี้นะครับแม่ หยุด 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 เมธิยา เจ้าบ่ต้องมาแสดงละครให้แม่เห็นดอก ทุกสิ่งทุกอย่างแม่ฮู้เบิด ฮู้ น้องสาวเจ้าพาวดีมาเว้าให้แม่ฟังเบิด เว้าแนวใดเนาะครับแม่ ผมคือบ่ทันได้เฮ็ด บ่ทันได้ฮู้เรื่องอิหยังทุกสิ่งทุกอย่างนะครับแม่ เมธิยา ว่าจั่งครับ เบิ่งตาน้องสาวเจ้าที่พุ้นน่ะ ดำปื้อปื้ออยู่พุ้นน่ะ อ้าว ภาวดี เจ้าไปเฮ็ดอีหยังคือขุมตาแหลบปื้อๆ จังซั่นล่ะน้องหลา โอ้ย หมาตี หมาตัวใดล่ะเตี้ย ตัวอ้วนๆ หัวล้านๆ ซะดอก มันตีมื้อเช้า เว้าให้อ้ายฟังคักๆ เบิ่งว่าเจ้าถืกผู้ใดตีมา ก็มึงนั่นล่ะตีกู เอ้า เจ้าคือว่าจังซั่น ภาวดี มื้อเช้าอ้ายก็เฮ็ดเวียกเฮ็ดการเฮ็ดงานอยู่ตรงไฮ่ตรงนา ได้ยินว่า เฮ็ดสติ ว่าจังใด ได้ยินอีหยัง ได้ยินชาวบ้านชาวเมืองเขาว่าเจ้านี่ตีกันกับผัวบ่แม่นติน้องหลา ปาดโธ่ จังได๋จังสิมาว่าผัวข่อยตีข่อย ข่อยไปเฝ้ามันจักเดือน เจ้าว่าข่อยจังได้มัน มันจังได๋สิมากล้าตีข่อย ตัวข่อยฮักกันมาตั้งสมัยประถมพุ้นน่ะ มันฮักข่อยคือหยังเนี่ย เจ้านั่นล่ะตีข่อย เจ้าอย่ามาทำเถแกล้งแถลงไขต่อไอ้เมย์ บ่แม่นคือจังภาวดีเว้าดอกครับแม่ แม่น ผมบ่ได้เฮ็ดจังซั่นดอกครับแม่ เจ้าก็เบิ่งนี่ หยุด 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 เมธิยา ต่ออยู่ต่อหน้าแม่มันก็กล้าตั๋วแม่ เจ้านั่นหยุดเล่นละครให้แม่เบิ่งได้แล้ว ทุกสิ่งทุกอย่าง แม่ก็บอกเจ้าแล้วแม่นบ่ ว่าให้พาน้องพานุ่ง แม่นล่ะ ไปแปลงไปสร้างไปเฮ็ดไฮ่เฮ็ดนา เอาไปเอามานั่นน่ะ เจ้าเป็นหยังจังไปทุบไปตีน้องจังซั่น เจ้าเป็นหยังจังพาเมียของเจ้าไปเว้าพื้นแม่ทั่วบ้านทั่วเมือง แม่นล่ะแม่ แม่ เอา เจ้าเป็นคนบ่ดับบ่ดี พาลูกพาเมียไปเล่นการพนัน บ้านเหนือบ้านใต้ ภาวดีบอกแม่เบิด เมธิยา แม่นล่ะแม่ เอามาเลยแม่ ทื่นมาเลย เป็นหยังแม่คือฟังความจังซั่น ผมบ่ได้เฮ็ดจังซั่น ทุกสิ่งทุกอย่าง ผม หยุด เฮ็ด หยุด เจ้าคือว่าจังซั่น ภาวดี อ้ายก็เฮ็ดเวียกเฮ็ดการเฮ็ดงาน อ้ายบ่ได้ไปเฮ็ดคือจังเจ้าว่าดอก แม่ ไปหาเล่นไฮโลซุมื้อ อย่ามาเว้า เจ้าสิเข้าข้างภาวดี เจ้าสิบ่ฟังความเว้าของข่อยจักหน่อยติแม่ บักขี้ เมธิยา เจ้าน่ะเป็นคนบ่ดับบ่ดี จะแม่นสร้าง อดอาสาแม่ไว้เนื้อเชื่อใจ แม่นล่ะแม่ แม่ เจ้านั่นก็เปรียบเหมือนพ่อของน้องสาวเจ้าคนหนึ่ง เอาไปเอามา เจ้าเป็นหยังจังเฮ็ดจังซั่น เจ้าเป็นคนบ่ดับบ่ดี เจ้าฮู้บ่เมธิยา เจ้าจะได้จังกล้าตีข่อย แม่ ที่ไฮ่ที่นานั่นน่ะ แม่ยกให้ภาวดีเบิดแล้ว ได้ยินไป ได้ยินไป บ้านช่องห้องหอหลังที่เจ้ายืนอยู่นี่ กาเป็นของภาวดี ได้ยินไป เป็นหยังแม่คือบ่ฟังเหตุผลของผมแน่ครับ บ่ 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 มันบ่ได้ ผมสร้างคุณงามความดีมากับเมียกับลูกผม โอ้ย สร้างคุณงามความดีจะได้พาเมียมาพูดอีแม่แล่น แต่อย่ามาพูดนะไอ้แม่นะ จังใดเจ้าคือว่าไปจังซั่นภาวดี เหยียบคอมึงลงนี่นะแม่นะ เจ้าสิเชื่อเหตุผล เจ้า มึงบ่ต้องให้เลยบักเมย์ มึงสิไปตายซะมึงก็ไปหลอด บ้านหลังนี้เป็นของกู อีภาวดีคักๆ นี่นะ มึงอ่านเบิ่งมาเนี่ย เออ ภาวดีหน้าวันเนี่ย นามสกุลน่ะ คักบ่ เป็นของกู เจ้าสิให้อ้ายไปอยู่ไสกับพี่นาง ไปตาย ของเจ้า ไปเลย สู้มาสู้แกงสู้กันไปเลย ลงจากเฮียนกูไปเดี๋ยวนี้ อ้ายก็มีแต่เพียงเจ้ากับแม่แค่นั้น ที่ไฮ่ที่นาก็เป็นของเจ้าเบิด กูบ่มีอ้ายมีชายดอก กูตัดขาดกันแล้ว กูสิเลี้ยงเอาดอกอีแม่ สู้อย่าไปยุ่งมา ตัดขาดได้จังใดภาวดี ขาดโลด ภาษาอ้ายมึงเอาแตะน้ำเชียงหัวกันเลยตัว พี่นางเจ้าก็ยังแต่ท้องใหญ่ท้องมานอยู่ เจ้าสิบ่เหลียโตนหลานน้อยๆ ติน้องหลา สู้สิไปออกลูกใส่ก็ตาม กูกะมานคือกันลูกอะ บ่แม่นมานแต่เมียมึง บ่ต้องเลย บ่ต้องเลย หนีจากเฮียนกูเดี๋ยวนี้ แม่ใหญ่เอ้ย เฮ็ดเวียกเฮ็ดการเฮ็ดงานอยู่ตรงไฮ่ตรงนาจังใดค่อยถืก เอามาลงนี่เดี๋ยวนี้ บ่ต้องเอาไปให้เด้อพระเอกอะ เอามาให้นางเอกเถอะ จังใดก็เฮ็ดจังซั่นเนาะแม่ใหญ่ ข่อยสิไปอยู่ไส สิไปอาศัยเพิ่ง ไปเดี๋ยวนี้ ผู้ใด เนาะ ไปมึงถืกกอดคอกูมื้อนี้ล่ะคนน่ะ ว่าให้สร้างคุณงามความดีนำกัน สิไปอยู่ไสเนาะแม่ใหญ่เอ้ย สร้างจังใด ตกเช้าตกแลงมาเว้าแต่เพื่อนอีแม่ ใส่แต่ผัวกู จนว่าผัวกูจ่ายเหมือนเอาโลด มันบ่แม่นความจริงดอกภาวดี แม่นโพด เจ้าอย่าหาใส่ร้ายอ้ายหลาย คันบ่เชื่อมึงก็ไปถามเจ๊ปานมึงโลด เมธิยา ครับแม่ เจ้าเป็นคนบ่ดับบ่ดี เจ๊ปานกับเจ๊เย็นเน็ตซุมื้อ คันบ่เชื่อก็ถามว่าไงเคนเบิ่งนั่น ถ้าหากว่าแม่ให้เจ้าอยู่กับน้อง เจ้าก็คงสิทุบตี ว่าเจ้าบ่ต้องให้นะ ไม่ใช่นะ ฆ่าน้อง บาดนี้คันเจ้าเป็นคนบ่ดับบ่ดีจังซี่ เจ้าสิไปอยู่ไสก็ไปซะ เมธิยา พาเมียเจ้าไปโลด ไปเลย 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 จังใดคือว่าจังซั่นครับแม่ สิให้ผมกับเมียกับลูกไปอยู่ไสล่ะครับแม่ สิไปอยู่ไสก็ไปโลดไป คนบ่ดับบ่ดีคือเจ้า ให้อยู่บ้านอยู่ซอง มันก็ฮกบ้านฮกซอง บ้านหลังนี้เป็นบ้านของภาวดี เจ้าบ่มีสิทธิ์ เจ้าสิพาเมียไปอยู่ไสก็ไปโลดไป แต่อีแม่ก็บ่มีสิทธิ์สิไปตาย เจ้าก็ไปเด้อแม่นะ อย่าพูดมากนะ แม่คือบ่ฟังเหตุผลของผมเนี่ยครับ แม่เป็นหยังคือฟังแต่น้องสาวภาวดีแท้ ครับ ท่านผู้ชมอายุต่ำกว่า 15 ปี ควรแนะนำนะครับ พี่น้องเอ้ย ปาด ข้อยกะสิขอรถค่ารถค่าลา พอ อย่ามาขอ มีแต่พี่น้องกูอยู่บ่หยัง เอ้ย ถืกแม่ไล่น้องสาวกะบ่ให้อยู่นำ เอาลงหนีเบิดซ้อ จั่งใดกะซ่อยค่ารถ ใส่ก่อ มันบ่ดีปานนั้น มันตีน้องตีนุ่งย่อยข้ามัน มันกินใบยากีดนั่น แม่นคักเจ้าต้องพร้อมข่อยเด้อมื้อนี้ นางการให้ทาน สิตายติเจ้าหลังสารพัดบ่เนี่ย เป็นสะพานไปสวรรค์ ไปเลย ไปผู้เดียวหรอกสวรรค์น่ะ ให้ทานทุกวันพระองค์ท่านบอกวิธี พระองค์ท่านบอกวิธี ตัดจากความตระหนี่ ไม่ให้มีในกมล อานิสงส์มีหลายองค์ทำให้คนเป็นเทวดา ทำให้คนเป็นเทวดา มึงเป็นผู้ใดโลดเทวดา กูบ่เป็นนำมึงดอก ลาในตอนนี้ ตอนไหนอีก ตอนไหนมามันก็ได้ เมธิยาได้ฮู้เรื่อง แสนเสียใจ โอ้ย ดอกเสื่อมยี มึงตายแล้ว เมื่อได้ทราบความจริง ว่าแม่ฮักตั้งแต่น้องบ่มองหน้า ว่าเบื้องต้นนะ เมื่อได้ทราบความจริง บอกตั้งแต่ต้นเอาเมียใหม่ ดอกมาอื่น เพี้ยนจนเบิดกำลังแฮง แต่งหาออกจนสิ้น ด่าว่าซั่น คำอีเล่นบ่เคยเว้า คำโต้เถียงบ่เคยโยง อีน้องเอ้ย ให้เฮ็ดหยัง ให้ทำไม หากคุณแม่ของ ให้สองใบโลดแม่ เสมือนโอมเอฟบ่มองหน้า ว่าเบื้องต้น บ่ต้องเอาเลย หน้าพ่อหน้าแม่กูอะ ห้องเดียวก็บ่ต้องเอาดอก ปวงนับหรือเปล่าเอาทุกอย่าง แม่เพิ่นนับมือต่าง เชื่อแต่ทั้งผู้น้องจึงมองเศร้าว่าเข้าใจ มรดกเพิ่นบ่ให้แม่สิ้นหนึ่งบ่เคยขอ กูจะแม่นสัก บ้านพ่อใจไปเบิด เพราะว่าทำดอดีแล้ว แม่ด่ามันซอยหนูนะเปียก กูเมื่อย แม่นสิทุกข์ยากอายก็บ่ปวดดอกใจ เอ้ยน้องเอ้ย จะแม่นสั่งของ จะแม่นสั่งมันสมัยใหญ่ ตาหน้าเขาก็บ่อยากเบิ่งเนาะ คอยอยู่ไปกินไป หากสิมีดอกเบี้ยมน เย่บ่สม แต่คนยองกับอ้อใจบ่อ่อนเอง โอสาทำงานเสียงน้องสาวตนเร็วกับเอ เดือเป็นเหยื่อแห่งกินเหล้า มึงอย่าเว้าดูเด้อแม่เด้อ โอ้ปากมา การแข่งม้า เอาชนะบ่เหงาหงอย มื้อนี้เป็นผีเขากะหลับลงว่าลาวแพ้ บ่เสียหยังเลยพอแล เงินแท้เดียวบ่เคยทอ โอ้ ว่าแพ้แล้วน้อกะยอมรับว่าแพ้เพราะเก่งอื่น ดอกขาดหมาย จากนั้นเมธิยาพาเมียใหญ่ออกไปอยู่ ทั้งสองหาใบตอง มามุงฟ้าดอกเอียม แนวปวงเงินมุงต้องฝากไม้พาย แม่นสิตัวกะสุขใจ เพราะมาวันบ่ยุ่ง ความเว้ากะของกัน แต่มื้อนั้นฮอดมื้อนี้ ทำหน้าที่ของผัวเมีย ยกครอบครัวและฐานะ จนได้เงินดอกวงเอ็น แผ่นกระดานปูพื้น เบิ่งเสาเอื้อน ปากไม้สี ขอบความเอียนและขยันเด้งเหล่า ทำให้วงเจริญนะ มีแต่คนอยากเอิ้นเว้าต่อออก ถามบอกยามเอาตกดอกบัว คนดอกยันเย้ย โอ้ยเด้อน้อ เพิ่นว่าทุกข์บ่มีเสื้อผ้าฝากเงินดี พอหลีอยู่ แม่นสินุ่งผ้าฝ้าย เพิ่นกะว่าดอกแพรไหม บาดว่ายามเอาทุกข์กะว่าเป็นดอกแพรได้ จบบรรยายคติขอ ขอโยนาถาบ้านไม้ ดวงสิตกแก่ผู้ใด คอยถ้าฟังอีกครั้ง ให้ฟังแล้ว ให้เอ็นตองนั่นล่ะนะ สาธุ บ้า แม่ใหญ่เอ้ย นับตั้งแต่วันนั้นถึงวันนี้ ภาวดีได้มูลจากคุณแม่มาก็เป็นเวลา 10 กว่าปีแล้ว ตะกี้อีแม่ 70 ปี 10 กว่าปีเราเป็นจักปีคือแม่บัดนี้ 80 กว่า หังว่าท่านตายอยู่แม่อีแม่ก็ได้ จ้า เป็นอยากเป็นเขตเลี้ยงผู้เฒ่านะอีแม่เอ้ย โหจักจังสี่บ่เอาพ่อห้องค่ะ แม่นบ่แม่ เฮ้ย เว้าขึ้นมาจะแม่นแค้นแม่นอังจะแม่นใหญ่เอ้ย เลี้ยงอีแม่เด้อ เข้มกะยาก บ่เข้มกะยาก ซ้ากะยาก เร็วกะยาก อันใดอันใดกะบ่พอดีจักอย่าง คันว่าเลี้ยงผู้เฒ่าเนี่ยคุณแม่ขา ยุ่งยากคักยุ่งยากแน่ แม่ตุ๊ข่อยบ่คือบ้านคือเมืองเขา เข้มแน่กะบ่ได้ ผิดโรคไต หวานแน่กะบ่ได้ ยากนำเบาหวาน เผ็ดแน่กะบ่ได้ ยากนำความดัน เป็นสารพัดโรค หังบ่ตายจักเทื่อเนี่ย นั่งเศร้าเหงาอยู่เนี่ย ผู้เลี้ยงว่าซั่นแม่ใหญ่เอ้ย แกแม่นหนักอกหนักใจคักซะ มื้อวานป่นกบให้กิน ข่อยซีมเบิ่งแซ่บแซ่บ ลาวจ้ำลงคำเดียว เอาคือเก่าล่ะแม่ มูนหลายข่อยยังงกตั๊ว เออ เอาลงนี่หมดก็ยังดีตัวค่ะ คุณแม่ขา เออ บัดนี้แม่ใหญ่เอ้ย ข่อยว่าแม่นแซ่บแล้ว ลาวซิมลาวบัดว่าเค็มพะนะ ข่อยก็เลยเอาน้ำใส่อีกจักหน่อยตื่ม บัดนี้จ้ำลงอีกบัดว่าจาง บัดนี้ข่อยว่า ซั่นดอก เฮ็ดหยังก็บ่พอดับพอดีเนาะ สิตายก็บ่จักตายเนาะ ซั่นดอก มื้อหนึ่งความดันขึ้น 800 อีแม่เอ้ย ข่อยโทรมาบอกหมู่ สูได้เล่นไฮโลแท้ ซั่นดอก แม่กูอยู่โรงพยาบาลธวัชใกล้แต่สิตายแล้ว ข่อยว่าจังซี่ พอแต่ไปเห็นหน้าหมอแม่ใหญ่เอ้ย ซื่นมอกกอก เท่าเดี๋ยวนี้ละ 2 ปีแล้ว ลำบาก เดี๋ยวนี้บ่เฮ็ดหยังจักอย่าง กวยแต่ลูกข่อยซื่อๆ แนวอยู่แนวกินก็บ่จักเฮ็ดดอก ของข่อย ข่อยไปเล่นไพ่เล่นไฮโลมาเดิกๆ ก็จะแม่นยุ่งแม่นยาก อันบ่เลี้ยงอีแม่น่ะ ข่อยสิหยุดพักชะงักไว้นี่ซะก่อนแม่ใหญ่ ข่อยรำคาญ ข่อยเบียเบีย ข่อยบ่อยากมาฮอดบ้านแล้วเนี่ย เห็นหน้าอีแม่ข่อยละเปิดคือหยังล่ะ จะแม่นนั่นได้ไปหนีจากข่อยซะซั่นดอก ข่อยสิเฮ็ดบุญพร้อมแล้วดอก คันลาวตายอะ ใจฮ้าย ข่อยสิไปบุญหลวงพี่อาร์ตพุ้นละมาเทศน์ เอ้ย มื้อเช้านี่ถือเงินไป 10,000 ว่าสิไปเล่นไพ่ ก็ได้เล่นอยู่ดอก มันสิได้หลายๆ ก็บ่แม่น เสียเหลือเงินมา 60 บาท เสีย เจ้ามือก็จะแม่นเฮงตายปอดมันซั่นดอก สิเมียบ้านเกิน 60 บาทก็กินเหล้าเบิดแล้วล่ะ หิวข้าว อีแม่เฮ็ดแนวกินถ่าไปบุ เมียบ้านมื้อใดก็ได้กินแต่ลวกผักแม่ใหญ่ กับตำแจ่ว แนวอื่นบ่ซื้อดอก อีแม่ขี้ถี่ ได้แนวอยู่แนวกินไปแต่วัดก็ยังว่า ลวกผักก็ไปแต่วัด ซุปบักเขือไปถ้าข่อยกิน เฮ้ย เล่นไพ่เสียกะซ่ามันเถาะเนาะ ก็สิร้องแม่มันเพลงนำทางนี่นะ ปีฮื้อกะอีน้องสิถ่า 20 พรรษากะอีน้องสิอยู่ มีชู้กะอีน้องบ่เว้า สิเอาอายแต่ผู้เดียว เมาเหล้าตัว เออ เป็ดจมๆ แข้ว มาฮอดเฮือนแล้วคือเป็นจังซี่เนาะ อีแม่ไปจ้างช่างมาเฮ็ดผักกระตูแต่เหิงแล้วบัดนี้ สี่อันพุ้น เงินสิซื้อแนวอยู่แนวกินก็บ่มีเด้แม่ใหญ่อันนี้ แล้วไปจ้างช่าง แม่เอ้ย แม่ อีแม่ อ่ะ ภาวดีกลับมาแล้วติลูกหลาน โอ้ย มาแต่โดนแล้ว ไปเจ้าเบ้าเหอเนาะ แม่ใหญ่นี่เนาะ แม่ใหญ่นี่หัวงอกเนาะ แม่ก็กวนกวยลูกของเจ้าอยู่ในเฮือนนี่ล่ะลูกหลาน คือมื้อนี้คือ จังเหอซ่าแท้แม่ เจ้าเฮ็ดหยังอยู่ โอ้ย แม่ก็กวนลูกของเจ้าอยู่ในห้องนี่ล่ะลูกหลาน มันหลับไป มันหลับไปว่างหั้นลูกหลาน คันมันหลับแล้วเจ้าไปกวยมันเฮ็ดหยัง อ้าว แม่ก็ย้านมันตื่น ยุงก็หลาย คันบ่กวยก็ย้าน ยุงก็คือบ่กางมุ้งให้ลูกข่อยซะ ป๊าด ตุ่มยุงเต็มตัวลูกข่อยอยู่นั่นแม่เนาะ มื้อนี้คือจังกลับค่ำแท้ลูกหลาน โอ้ย ว่าสิบืนเอาทื่นคืนมันหังบ่ได้แม่เอ๋ย เอา เจ้าคือเซ่ๆ มาจังซั่นลูกหลาน มันก็เซ่ละ ข่อยจ่อยลมพัดแฮง ข่อยก็เลยเมื่อย ลมอีหยังคือสิพัดแฮง ลมพัดตึง เอาลูกหลาน แม่นหยัง เจ้าซื้อมังคุดมาให้แม่ติ คือจังได้กลิ่นมังคุดอยู่ ใส่เดี๋ยวเนี่ย เอา กินอีหยังก็ซั่น เหล้าตะแม่ เอ้า เหล้า เจ้ากินเหล้ามาติลูกหลาน เออ ไปกินเฮ็ดหยังลูกหลาน เป็นผู้หญ้าเป็นผู้หญิงนั่นน่ะ มันสิเป็นหยัง บ่กินแต่ข่อยตั๊ว มันกินเบิดบ้านลาดตั๊ว แม่หญิงก็ได้ ก็แม่นอยู่ดอกลูกหลาน เจ้าเป็นผู้หญ้าผู้หญิงกินเหล้ากลับมืดกลับค่ำมันบ่ดีดอก มันสิเป็นหยัง ข่อยขายขาดเหล้าผัวข่อยก็ได้ แล้วข่อยสิไปเงินผู้ใดอยู่หั่น เอาลูกหลาน ลูกหลาน เจ้าคือเซ่ๆ เข้ามานอนก่อน อย่ามาจับมาบายข่อย ข่อยขี้เดียดแล้วมันน่ะหมากในลาดคันเต็มอยู่นั่น เอากลับมาก่อนลูกหลาน เข้ามานอนก่อน มา มา ห่วย ข่อยว่าข่อยบ่ได้เมาเด้ บ่เมาเจ้าคือจังย่างเซ่ๆ จังซั่น ก็ฟังแต่ว่าข่อยจ่อย อุ้ย จ่อยมันก็ต่างจ่อยดอกลูกหลาน แต่เจ้ามันเซ่ซกเซ่ซ่ายอยู่นั่นน่ะ ข่อยมามื้อนี้ข่อยมีเรื่องสิมาถามเจ้า โอ้ ถามเรื่องหยังเนาะ ข่อยไปคุ้มตะวันออกเขากะซา คุ้มตะเว็นตกเขากะซา ทวัดเขากะซา บ้านอีหมุนเขากะซา เขาซาแตกโคกโคก เขาซาเรื่องเลขติลูก เขาซาว่าเจ้าเว้าพื้นข่อยอีนี่ เอ้า แม่คือจังบ่ได้ไปเว้าจักเทื่อ จะเว้าไปทั่วหลาย ไปวัดเจ้ากะเว้า ไปเอาบุญมื้อเช้าเจ้ากะเว้า เขาว่า โอ้ย ลูกหลาน เข้ามานอนก่อน เมาก็ส่วนเมาดอกลูกหลาน เข้า ข่อยบ่นอนดอก ข่อยสิเคลียร์กับเจ้ามื้อนี้ให้มันแหละ เคลียร์เรื่องหยังลูกหลาน เรื่องเจ้าไปเว้าพื้นข่อย เจ้าเว้าว่าข่อยนี่บ่รู้จักเฮ็ดเวียกเฮ็ดงาน บ่รู้จักแรงจักงาน ว่าข่อย ข่อยนี่ไปหาเล่นไพ่เล่นโบกเล่นไฮโล มันสิเป็นหยังจะไปออดซ้อนมันยังคักยังแดดแต่เงี้ยอื่นนั่นนะ ลูกหลาภาวดี แม่คือจั่งบ่ได้ไปเว้า แม่คือจั่งบ่ได้ไปว่า แม่ไปวัด แม่ไปวา แม่ก็ไปทำบุญกินทานเท่านั้น อุทิศส่วนบุญให้พ่อของเจ้า บ่เชื่อก็ถามหลวงพ่อเพิ่นเบิ่งเปียง ลูกหลาแม่คือจั่งบ่ได้เว้าจักเทื่อ ไปเฮ็ดหยังตะวัดตะวาแท้ มันได้เกิดประโยชน์อิหยังขึ้น ก็ไปทำบุญกินทานคือบ้านคือเมืองเขานั่นล่ะ ปาดคอตัวได้ไงว่าซั่น ผัวข่อยสามาว่าซั่น หักคอไปต้มให้หลวงพ่อ แม่ก็คิดฮอดพ่อของเจ้า คิดฮอดก็ไปตายไปนำลาวโลด น่าได้ทำบุญ ลูกหลานเอ้ย แม่ชวนทำบุญเจ้าก็บ่ชวน เจ้าก็บ่เฮ็ด แม่ขอแบ่งสินสอดจักแสน พอได้ทำบุญหาพ่อเจ้า เจ้าก็บ่เห็นดีนำ แม่ก็อาศัยการทำบุญว่า กินทานนี่ละ อุทิศส่วนบุญส่วนกุศลไปให้พ่อของเจ้า ลาวได้บ้าง เดี๋ยวลาวโทรเลขก็บอกเจ้าว่าลาวได้บุญบ้าง เจ้าจั่ง มันก็สบายใจได้ลูกหลาน สบายใจ สบายใจ แม่น เมื่อไปวัดเราสบายใจ แม่นอยู่ดอกลูกหลาน ไปบวชชีโลด ไปบวชชีนำหลวงพ่อโลด แม่ก็ยังมีห่วงอยู่ลูกหลาน อย่าว่าไปตัวหลาย ห่วงหยัง ตัวข่อยก็ใหญ่เบิด ก็ห่วงพวกเจ้านั่นล่ะ ห่วงลูกของเจ้า ห่วงหลานสองคน เว้าเรื่องข่อยกับผัวข่อยนี่ อุ๊ย บ่อึดบ่อยาก เขาเอิ้นเกะผ้าแตกโคกโคก ลูกหลาน ตั้งแต่กี้เจ้าบ่ได้มนต์มัง ตั้งแต่เจ้ายังบ่ได้มนต์มังสังขยา เจ้าคือบ่เป็นฮ้ายเป็นหืนปานนี้ ข่อยได้แล้ว บัดมามื้อนี้เจ้าคือว่าไปทั่วแต่ลูกหลาน คือว่าสิเลี้ยงแม่เป็นอย่างดี เจ้านั่นตายโพด ลูกหลานเอ้ย ไอ้ความตายนั่นนะ บ่มีผู้ใดอยากตายดอก แต่มันก็หนีบ่พ้นดอกลูกหลาน บ่ผู้ใดอยากตาย บ่มีผู้ใดอยากตาย ข่อยฮู้อยู่ เจ้าคือนั่นตายหนีจากข่อยแท้ แม่ก็ยังบ่อยากตาย เจ้าคือ ขนาดแม่ ยืนแท้ เจ้าทานหยัง เจ้าคือยืนแท้ แม่เป็นคนบุญคนกุศล ลูกหลานอย่าเว้าไปทั่วหลาย ข่อยสิเว้า มันสิเป็นบาป มันสิเป็นกรรมนี่ลูกหลาน สูบยามาให้คนละบาปกับกรรม ข่อยจะเป็นว่าย้านปอดมันซะ ลูกหลานอย่าเว้าไปทั่วหลาย ข่อยสิเว้ามันสิเป็นหยัง มันเป็นบาป มันเป็นกรรม ถ้าหากว่าลูกของเจ้าสองคนตื่นขึ้น มันสิจำเอาเยื่องเอาอย่างในสิ่งที่บ่ดีลูกหลาน มันจำโลดแม่ มันจำโลด ลูกข่อยมันจำแล้ว ลูกหลานเอ้ย เข้ามานอนก่อนเนาะ เข้ามานอนก่อนเนาะ อย่ามาบ่ายข่อย ตั้งแต่กี้เจ้าคือว่าสิเลี้ยงแม่เป็นอย่างดีลูกหลาน แม่นบ่ยาย ผู้เจ้าว่า เมื่อมื้อนี้เจ้าคือทั้งปล่อยทั้งแซงทั้งด่าแม่ บ่ปล่อยจั่งใด๋ข่อยก็บอกเจ้าแล้ว แม่เลี้ยงเจ้ามาด้วยความยากลำบาก เจ้าอย่ามาทวงบุญทวงคุณข่อยนะ อีแม่นะ ยากปานใดแม่ก็ไปหา ย้านพวกเจ้าอึด ย้านพวกเจ้าอยาก หาลางเทื่อไปเกี่ยวข้าวตากแดดงอมงอมอยู่ แม่ก็อุตสมอุตสาไปเฮ็ด โอ้ ทวงบุญทวงคุณลูกเต้า แม่บ่ได้ทวง แม่อยากเว้าให้เจ้าคิด มันดีขึ้นแต่ข่อยบ่คิดดอก แม่เจ้าสิเว้าดีปานใดข่อยก็บ่คิดดอก ข่อยเซาคิดแล้ว ข่อยคิด ตั้งแต่ว่ามากันเด้อเจ้า แล้วมาบอกว่าที่แตกจะบอกว่า ได้ยินคำลูกสาวกล่าว มันเป็นหยัง มันเป็นหยัง โอ้ย จั่งแม่นเจ็บปวดร้าว พอปานผามดอกไซนอง มันจะอยากให้น้ำเล่านะ น้ำตาทวงอาบหน้า แล้วกะบนลำพันจาเด เพิ่นเลี้ยงมาอย่างมี คนได้ข้าวขอนสุกแลงเจ้า เจ้าอย่ามาเปรียบเทียบข่อยใส่หมูใส่หมา เลี้ยงลูกมาลูกจนเฒ่า หนักหรือเบา เอ้ย กะทน โทษพระแม่ผู้เฒ่า เอกบัวควายเสือเตือนเต้าฮอดหัวสวนและเหล้าเขาก็เอาให้ดอก สิทธิของข่อยที่ข่อยสิได้ เมื่อตัดเลี้ยงใหญ่แล้ว กะปัดเหล้ากุกกาดา ดาเปียสารพัด ล้วนแต่ขังกะเลง เอาแต่น้ำตกน้ำตาขึ้นมาอาบน้ำตัว เมียเพิ่งเพียงเป็นไห้ อยากตายเด้อคือสิ ตายโลด ตายแล้วหั่นน่ะ ตายแล้ว แม่เว้าแน่กะว่าทวง แม่ปากแน่กะว่าอ้าง ถืกปากฮ้ายยิ่งกว่าหยัง ว่าแล้วจากกันยังย้อย ว่าแล้วจากกันยังย้อย เนี่ยเกี่ยวคนแก่ยังใจเมา ว่าไปสายพี่แต่อกตกระทมดอกจมย้อย มาจนใจเด็ดนกคอย ความเหงาหงอยเอ้ย ถืกลูก ข่อยด่ามันสิเป็นหยัง ตำรวจเมียได้สิมาจับ มันเป็นบาป มันเป็นกรรมลูกหลานเอ้ย มันเป็นโตจะได้บาปกับกรรม บอกข่อยมาก็ได้ ข่อยสินะ มื้อนี้เจ้าอาจสิบ่เห็นดอกลูกหลาน แต่มื้อข้างหน้านั้นนะลูกหลาน บาปกับกรรมมันเป็นโตจังได๋ มันเป็นอนันตริยกรรมหาลูกหลาน เพิ่นว่าจังซี่เด้ภาวดี ว่าจังได๋ก็เรียกว่าบ่ตัว สิมา ผู้ใดว่าพ่อว่าแม่ ฆ่าพ่อฆ่าแม่นั่นนะ เพิ่นห้ามสวรรค์ห้ามนิพพานลูกหลาน เดี๋ยวก็ว่าไปดอกสวรรค์กับนิพพาน ก็สิไปนรกเป็นคนจังหลาย แม่นเจ้าสิเฮ็ดบุญหยังมันก็บ่ลุ มันก็บ่ล่วง มันหนักแผ่นดิน เจ้าเห็นบ่ เห็นหยัง พระเทวทัตทำลายพระพุทธเจ้านั่นนะลูกหลาน เจ้าด่าพ่อด่าแม่ เจ้าฆ่าพ่อฆ่าแม่ด้วยวาจา เจ้าสิเฮ็ดบุญหยังมันก็บ่ขึ้น มันก็บ่ฟู มันก็บ่ล้างดอกลูกหลาน ข่อยมุด ข่อยบ่อึดนะ ข่อยเป็นร้อยไร่ อีเจ้ทาง มูลบ่อึดบ่ได้เงินคนพาดสลึง ปลูกยาเกี้ยงขายได้ปีละล้าน ภาษาด่าแม่ซื่อๆ มื้อนี้เจ้าอย่าเว้าไปทั่วหลายลูกหลาน ไอ้บักทุกข์มันก็ด่า มาจนใจได้ลูกคอย ความเหงาหงอยเอ้ย ถืกลูกหลาน โพดโพดนะแม่ใหญ่ กินแต่ข้าวบ่ายน้ำตา พอมีมื้อว่าสิเวลละคือคอยดอกแม่นมาละ โอ้ ผัวแก้วลูกหลามาเลี้ยงแม่บ่ตกเจียงแต่นอกคำ สิตายก็ว่าตายนี่นะ 98 สิบกว่าปี สร้างเติมหลวงกันปานหยังบ่สร้างตองนอกดุมบาง อันมนต์มังสมบัติสร้างทางมันดาเอ้ยกายุ ให้หน่อยสักตัว เสียงที่เจ้าสนองคือกาคือคำดาเบาเสียงเศร้าบ่ขาดใจ บ่พอคหายเจ้ากะคาย ควบบ่นายมารดาตน แม่โอนทุนมาหลายปี ปาเสดีกะเลยแล้ว แม่เอื้อนเลี้ยวสิจาว่า เอื้อสำเนากันออก เจ้าบ่ต้องเว้าดอก เออ คำกล่าวดอกคำเผย เออ คำจาเอิ้นฟ้องแก่ ขอแผ่ทุกประเด็นละ เหลือเพียงแม่ดอกว่าเจ้าเป็นหนึ่งในทางเดียว เอาอีหลี เขาเจียงจาปาดว่าลองขลายเกียง เหลือใจเดียวเสียหัว ผัวเอ๋ยยังบ่เที่ยง เอาอีแม่ไปปวด เหลียวเห็นป่าว่าแม่นละเมืองเมืองเหลียวเห็นหัวดอกว่าสร้างบัดเอาแท้ แม่ยอมแพ้ลูกแล้ว จาสะดามันดาลาย สิให้ตายอย่างสมใจ บ่แม่นแนวคันทำได้ คิดเบิ่งดูบัดที่ไข้นางเอือกายใจเอ้ยแม่นไผ ข้อยเป็นลูกอีพ่อพุ้น ข้อยเป็นลูกเจ้าเด้อ หากพ่อแม่บ่ปนแปลง แบ่งกาจะดอกเลือดเนื้อ เออ สิได้เกิดมา โอ้ย ว่าก่อนว่าเจ้าสิหายควรตอกแน่จากคุณหานลูกแม่เอ้ย หาเทือกำดอกน้ำอาทัน ภาคสิมาดอกไอ้ซอย ดาบิดามารดานั้นนะ มันบ่ดีเอ้ย แม่แต่น้อย ภาวดี แม่นหยังแม่ ด่าพ่อด่าแม่มันเป็นบาป มันเป็นกรรมลูกหลาน ข้อยบ่ย้าน ข้อยบอกว่าเจ้าแล้วว่าข้อยบ่ย้านบาปย้านกรรม มันเป็นอนันตริยกรรมหาลูกหลาน ข้อยย้านแต่ผัวข้อยปาสนุกซุมื้อเนี่ย เว้าเรียกแม่ โอ้ กูเห็นแม่ไข่ย่างหน่อย เจ้าพันเสือ คือบ่พร้อมข้อยได้บัดนี้ เจ้าผู้ผัวดอกโอมา สงสารแม่นะทุนหัว ผัวของนางเป็นคนต่อย ดอกปลายนางเป็นคนต่อย เจ้าอย่ามาว่าผัวข้อยเด้อ เจ้าจะได้จักกล้ามาว่าผัวข้อย พวกเขาหาเลี้ยงหาเกียข้อย แต่บ่มีทาง ผัวเจ้าเห็นดับเห็นดีไปทุกสิ่งทุกอย่าง ปาดทิโท คันแม่ แล้วข้อยก็บ่ได้จักเทื่อผัวข้อยอะ แม่ก็จักว่าสิเพิ่งไผลูกหลาเอ้ย เจ้าฟังข้อยเด้อ ข้อยสิเว้าสู่เจ้าฟัง เปิดไมค์ข้อยเดี๋ยวนี้ ลูกหลา ปาด ให้แม่ขออาศัยอย่าว่าแม่หลาย แม่อยู่อีกบ่โดนแม่ก็ตายดอกลูกหลา ตายชั่วโมงนี้โลด นาทีนี้โลด ตายโลด แม่ก็ยังบ่อยากตาย อย่าเว้าไปทั่วหลาย บัดนี้โทสักทีคันเท่านา หาบาดดีโลดเขียดใหญ่ แม่กะบ่คันสนใจ เพราะว่าสังดอกในนา เพราะปานยำก่อนขี้นางสวมพอปีนจะต้องเปลี่ยนหน้ามือเปลี่ยนเป็นหลังมือ โทสักทีดอกเขาพาลัง เกียกะใจดอกจำฮอน เท่าปากบอด เท่าฟันหลุย เท่าหัวขาด เท่านังเหี่ยว เท่าหูหนักเด้อเว้าเดียว คันจะเว้าบ่อยู่ความนาง แม่เอ๋ย แม่เฒ่าจังเจ้าเขาบ่ยอง คันพอเม็ดดอกนาเดียว เที่ยวนินทา คันลูกสาวอยู่ทั่วตามคันแดนกุมเมือง ละไทยซุ่มได้เขากะโหดจากกันออกนั้นนี้ ว่าแต่ข่อยดอกบ่ดีคน ตั้งข่อยดอกย้อนเจ้าจาเว้าให้เพิ่นซะ แม่บ่เคยเว้า แม่บ่เคยว่าจักเทื่อดอกลูกหลา เว้าโพด แม่บ่เคยนินทาลูกเต้าดอก เจ้าจะเว้าไปทั่วหลาย กันเหมิดงานคันหัวเมือง มีชื่อเสียงในทางดี ก็ย่อมใคร่ได้หัวแยม ได้ของแถมเป็นคำสมรสเผ็ดฟันจนเนื้อสะลัง แม่เอ๋ย แม่ข่อยบ่แม่นอรหันต์ พอสิอดไปได้ ใจอ้ายกะนายเป็น เหลือแฮงข่อยว่าสิเว้นการทำตัวที่มัวหมอง ว่าสิเดินกันตามของเจ้าผัดมาคันผิดทาง ตายซ้ำสาเฒ่าผียำเฒ่าผี แม่ก็ยังบ่อยากตาย อย่าเว้าไปทั่วหลายลูกหลาน แฮงอยู่นั่นดอกอยู่ดนหลักเงินซาน ข่อยสู้มือเจ้าตายแล้วสิสวงละอาย เจ้าอย่าเว้าไปทั่วหลาย แม่บ่มีหม่องไปลูกหลาน คันปังปังดอกถีบทั้งกระดานเฮือน เหมือนกับผีดอกมาสิงดอกคู่คิงดอกในเนื้อ แม่เอ๋ย แม่เบื่อหลายเด้ มารดาข่อยแม่นเห็นห้อยข่อยกะเบื่อ ละคันแม่นฉันดอกเป็นเสือ คันอีแม่เป็นหมูเนื้อสิกัดเขี้ยวดอกข้ามห้อง อย่าเปรียบเทียบแม่ไปทั่วหลายภาวดี ละสังกันแล้วมีแต่หายแถมเอาเรื่องดอกมาทับ บ่จักโกกดอกจักปายขอบนายกันดอกคือเว้า หนีถ้าแม่ อีเฒ่า สิแม่ไปทางใดภาวดี แม่คนเดียวเจ้าก็เลี้ยงบ่ได้ติลูกหลาน กูบ่หนีบ่ต้องอยู่ ละให้ลูกชายมึงเลี้ยงดูจังสิสมน้ำหน้า อย่ามาดีดอกอยู่ยังเออ แม่ที่อยากก็จะว่าไปอยู่ทางใด แม่ไปจังใด คันเฮือนซาน บ้านนี่เป็นดอกของกู อีกไฮ่นากะคือดาม ละมุนกะตามศาสตร์ยกให้เป็นของกูเหมิดทุกอย่าง หนีไปเพิงดอกไปพิงโลกใต้โกกมึงก่อนหน้า ละไผสิเลี้ยง ได้กว่ากันแล้วล่ะนะ เฮ้ย อีเฒ่าเว้ยเนาะ ภาวดี อย่าเว้าว่าแม่ไปทั่วหลายลูกหลาน จะแม่นยุ่งแม่นยาก สิหนีก็บ่หนี สิตายก็บ่ตาย บ้านเพิ่นตายแตกโคบโคบเลย ถ้าบุญหาบึมบึมอยู่ จะขวางว่าสัน สิแตกได้สิแตก เอาเงินกูสิตาย ลูกหลานเอ้ย แม่นสิเฒ่าปานใด แม่นสิแก่ปานใด ก็ยังบ่มีผู้ใดอยากตายดอกลูกหลาน คันบ่ตายก็หนีจากข่อยโลด สิแม่ไปทางใด พี่ชายเจ้าก็จักว่าไปอยู่ทางทิศเหนือทางทิศใต้ มีข่อยผู้เดียวติลูก จังไม่ต้องข่อยเลี้ยงแท้ แม่ก็มีสองคนนั่นล่ะ มีพี่ชายเจ้า มีทิยา จักว่าเขาไปอยู่ไส จักว่าเขาไปอยู่ทางทิศเหนือ จักว่าเขาไปอยู่ทางทิศใต้ ทางใดก็ไปนำหา ข่าวเขาก็บ่ส่งมาบอกแม่จักเทื่อ บ่ต้องมาบอก บ่ต้องมาบอก ให้แม่ขออยู่นำนี่ล่ะ อย่าไล่แม่หนีเถาะเนาะลูกเนาะ บ่ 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 ข่อยบ่เลี้ยงเจ้าดอกแม่ ข่อยสิเลี้ยงแต่ผัวข่อยกับลูกข่อยเท่านั้นล่ะ แต่ลูกกับผัวข่อยก็ยาก ข่อยยังได้เยอะไปมาห่วงเจ้านำค่ะ จักว่าแม่สิไปทางใด เจ้าสิไปทางใดเจ้าก็ไปโลด พี่น้องเจ้าอยู่บ้านอีหมุน เจ้าก็ไปอยู่พุ้นเปียง พี่น้องก็บ่ได้ส่งข่าว ซุมหนึ่งเขาอยู่บ้านไผ่หนองไผ่บุญตัวไปโลด ซุมหนึ่งอยู่อาจสามารถ ซุมหนึ่งอยู่ทวัด เจ้าสิไปตายเจ้าก็ไปโลด ข่อยสิอยู่กับผัวข่อยในบ้านล่ะ แม่ก็จักว่าสิไปทางใด อาจสามารถก็จักว่าไปทางใด แม่ก็บ่ฮู้ ไปอยู่นำซุมพี่ซุมน้องเจ้าโลด แม่ก็เคยมาตั้งแต่แม่แต่งงานใหม่ๆ แม่ก็บ่เคยไปเยี่ยมไปยามเขาจักเทื่อ เจ้าสิหนีจากข่อยเจ้าก็หนี เจ้ามาพูดพับทับเพ่งอยู่เนี่ย ถืกไม้คาน ก็สิบ่คือถืกน้ำฮ้อน ภาวดี เจ้าเรียกเอาละบ้างน้ำฮ้อนกับไม้คาน เจ้าสิเอาหยัง เจ้าสิลงเงียบจากข่อยไปเดี๋ยวนี้ เจ้าสิให้ข่อยตีเจ้าเดี๋ยวนี้แม่เอ้ย มันเป็นบาปเป็นกรรม แม่คนเดียวเจ้าเลี้ยงบ่ได้ติลูกหลา มันเป็นตัวจังได๋ก็คักบาปอะ ฉันจังสิย้านมันปานนั้นแท้ มันก็เป็นบาป มันก็บ่มีโตมีตน มันเป็นโตจังได๋ บอกอีพา เจ้าก็จะว่าไปทั่วหลาย เมื่อกันข้างหน้าเจ้าสิฮู้เจ้าสิเห็นเองดอกภาวดี บ่ย้าน ลูกหลา แม่นบ่แม่ หมู่เจ้าว่า เจ้าเว้าไปด้วยความเมาติลูก ข่อยบ่เมาดอก ข่อยมีสติสัมปชัญญะดีคัก แม่คนเดียวเลี้ยงบ่ได้ติลูก เลี้ยงแต่ผัวค่ะ คำตอบสุดท้าย ผัวมาทีหลังดอก ผัวมาทีหลังก็มัก เขาก็แม่ อยู่อีกบ่โดนดอกลูกหลาน แม่ก็ตายดอก เจ้าฟังข่อยเด้อแม่เอ้ย เดี๋ยวนี้เว้าเรื่องเจ้ากับผัวข่อย เจ้าบ่ซ้ำขี้เล็บเขาเด้อ ข่อยฮักเขาคือหยังนี่ สำหรับเจ้ามันเบิดค่าเบิดคุณกับข่อยแล้ว แม่ข่อยเลี้ยงเจ้าอีก เจ้าก็บ่มีมูลมังสังขยาให้ข่อยอีกดอก เจ้าสิอ่อนแอโคตรลงให้ข่อยบ่ แม่ก็บ่มีดอก แม่ก็ยกให้เจ้าเบิดแล้วลูกหลาน เจ้ามีแต่ข่อยผู้เดียวติลูก เจ้าไปอยู่นำบักเมซะไป แม่ที่ยากก็จักว่าไปอยู่ทางใด ไปนำหามาลูก ข่อยได้ยินข่าวว่าเขาไปอยู่พุ้น ท างเสลภูมิพุ้น ไปหาเขาเอาโลด อยู่ทางเสลภูมิ มันอยู่ทางใดลูกหล่า พุ้น อยู่ฟากป่ายางไปพุ้น ไกลบ่ลูกหล่า พุ้น จักกิโล 100 โล ก็ซั่นแม่ขอเงินแน่ลูก แม่นหยังก่อ แม่ขอเงินพอได้ค่ารถแน่ คันเจ้าบ่เลี้ยงบ่เกียแม่อีหลีนั่นน่ะ บ่มีดอก แม่ขอจัก 100 แน่ลูก พอได้ ข้อยบ่ให้ ค่ารถ ข้อยสิซื้อขนมให้ลูกข้อย ก็ซั่น 50 บาทก็ได้ลูก สลึงเดียวก็บ่ให้ ก็ซั่น 20 บาทแน่ เอาบ่ค่อน โอ้ย แม่ขอเงิน แม่บ่ได้ขอน้ำเป๊ปซี่ มันอยากตายบ่ยานี่ แม่นี่แหม ปัดโธ่เนาะ แม่ใหญ่ โพดโพดคักว่า สิตายก็บ่ตาย สิก็บ่ แม่ขอเงินค่ารถแน่ลูก ก็ได้ โอ้ย แม่ใหญ่ อยากได้ก็ขอเอา ข่อยคือโพดคือโพแท้ จักว่าข่อยสิไปทางใด เงินติดกระเป๋าก็บ่มีจัก ไปขอนำแม่ครัวพุ้น จั่งบ่เอิ้น แม่ครัว ห่อซี้นแห้งแม่ลาวนี่อีแม่ คันพ่อลุกก็ลุกเด้อแม่ครัวเด้อ แม่ใหญ่นี่เพิ่นลุกแล้วเพิ่นสงสารผู้ อีแม่ลุกอีกแล้ว โอ้ยแม่เอ้ย สร้อยอยู่คอกะตานจะเป็นหยังนอกค่ะ แม่บ่อยากได้ดอกสร้อย แม่ขายบ่เป็น ถ้าวาดี เป็นจั่งเป็นนี่สิให้แม่ขอกินขอทานนำทางติลูกหล่า เจ้าถือโป๋ขอเอานำแม่ครัวโลดมาลูกเด้อ ฟังนั่นน่ะเด้อ บ่ลูกบ่ถืกเลข เหลือใจนี้ แม่ใหญ่เอ้ย ข่อยตกล้อลูกสาวข่อยแล้วล่ะ ตกล้อลูกสาว เหลือใจนี้คือจั่งแม่นตกก้อนเหลียว เกี่ยวสัมพันธ์ได้มั่ง ลูกสาวหล่าของคุณสั่งเอามีด แหน เอาลงนี่บ่ล่ะแม่เอ้ย ละมาเปลี่ยนดอกเปลี่ยนแปลง หาเรื่องกันหาเรื่องแกล้ง แจ้งแม่จนดอกเสียงแหวง แท้ที่จริงมันฟังผัว แม่ปากยังบ่มีได้ แทนที่ผัวเจ้าสิห้ามสิปราม เจ้าฟังผัวเจ้า ผัวเจ้ามันมาทีหลังแม่ดอกลูกหล่า ข้อยยังฮักเขากว่าเจ้า เขามีค่ามีคุณกว่าเจ้า ผัวข้อยนั่นน่ะ อย่าเว้าจั่งซั้น คันบ่มีแม่เจ้าก็บ่มีดอกลูกหล่า ข้อยไปเกิดนำผู้ใดก็ เกลียดใจหาย เกลียดในหม้อ จากขอจองเมือง ขอจองเมือง จะเป็นสัก แม่ใหญ่เอ้ย ทางเตียคนดอกทางกว้าง ผู้ว่าจองคันบ่วงสอนดอกโอ้คนนั้นแม่นบ่มี สิ้นสุดการเพียงส่ำนี้ คำว่าแม่เธอมันดา มามันงูดอกคืนกาด ตอบสนองผู้เพียง สาธุแม่เฒ่า แม่ใหญ่เอ้ย เพิ่นเลี้ยงหมาก็ยังไว้เห่าไว้หอน สาธุเด้อ บัดข้อยนั้นนะ สาธุเด้อ เลี้ยงลูกมาด้วยความยากลำบาก เทิงกัด เทิงยอง ฮ้ายกว่าหมาตัวหนึ่งเด้อแม่ใหญ่เนาะ สาธุเด้อ นี่ละลูกบ่ดำลูกบ่ดี อดสมอดสา ข้อยตั้งชื่อว่าภาวดี สาธุเด้อ พอมันได้มูลได้มั่งแล้ว แทนที่มันสิชื่อภาวดี มันชื่ออีภาบ่ดีแม่ใหญ่เอ้ย เออ อีภามันบ่ดีดอก สาธุเด้อ อีแม่ตายอย่ามาเกิดให้ข้อยเด้อ เพียงเพียงกับเมื่อทั้งตัว เอื้อตนทั้งที่เดินไกล เอื้อตังไกลเอื้อบ่ องแก้ปานโดนแต่ดอกปากหลัง เดี๋ยวนี้หนัวสร้างกับเพื่อนบ่มีดัง สร้างกับทางบ่มีแดง สร้างกับแกงบ่มีเกลือ สร้างกับเลือดบ่มีน้ำ ขัวว่าทางกันยามแลง ขัวเป็นแสงเอ้ยแต่ขาด ขัวมาเจอน้องก็โยสงเปรียบคือผู้คนเทพป่าดอกเสียนาอยู่ที่เดียวละ เสียเพิ่งยากะขาดเสียละ น้อยกะลาวว่ามีแพ้ เป็นแม่ข้าวแต่เพียงน้ำส่วนกายเป็นมาเสียละ ก่อนลงเฮือนไปตายนา เอาสุมาเอ้ยนานเป็นหมู่ ลูกหลาน เจ้าบ่เลี้ยงแม่อีหลีติลูกหลาน ข่อยบอกเจ้าจักเทื่อแล้ว ว่าข่อยสิเลี้ยงแต่ผัวข่อยกับลูกข่อย ยามเว้าข่อยว่าให้เจ้าอ่อนเอ็กโคลงจักบาดนะแม่เอ้ย แม่ขี้คร้านปรับ เฒ่าสิตายแล้วก็ขี้คร้าน แม่เฒ่าแล้ว เฒ่าแล้วก็พาเข้าเมรุแล้วล่ะ ตาย เป็นจั่งเป็นเจ้าบ่เลี้ยงแม่อีหลีติภาวดี บ่เลี้ยงดอก คันนั้นบ่อยากอยู่นำข่อยอะ พุ้นเมรุอยู่วัดพุ้น ถือขวดน้ำมันกับไฟไปจูดใส่โลด อย่าเว้าไปทั่วหลายลูกหลาน มันสิเป็นหยัง ก่อนลงเฮือนไปตายนา เอาสุมาเอ้ยนานเป็นหมู่ ลูกบ่เบิ่งลูกบ่ดู ลูกบ่จกคงลาบเลี้ยง ย้านเสือเข้าดอกตอนป่า โอ้ แสนเสียดายเมื่อจะไกลหนีจาก ไปโลด ตามใจพรากลูกยาอุรามอง น้ำตาตกอกตรมจนเอิดนอง กลางเวรต้องจำพรากห่างลูกจัง ภาวดี แม่ลาก่อนเด้อลูกหลาน ลาลูก เจ้าบ่เลี้ยงภาวดีเอ้ย หากว่าเจ้าบ่เลี้ยงตนแม่ก็จำเป็นละคำเอ้ย ไปลูก ถือว่าเว้นแต่ข้าวหลังเป็นพ่อกรรมแต่ข้าวเจ แม่ขอหนีไปตายหน้าเอาซุมหมานั่นเป็นหมู่ ลูกบ่เบิ่งลูกบ่ดู ลูกบ่ยอมรับเลี้ยง ย้านเปลืองข้าวตอนป่า แม่ไปก่อนเด้อภาวดี ไปโลดเด้อแม่เอ้ย คันเจ้าตายก็บ่ต้องให้เขาส่งข่าวหาข่อยเด้อ คันเจ้าตายก็บ่ต้องมาเกิดนำข่อยเด้อ ข่อยสั่ง หลังจากนั้นพ่อญาติแม่โยม หลังจากที่ภาวดีไล่แม่ตุโรนีออกจากบ้านจากซอง เพราะว่าอำนาจของความอิหยังว่าสันติพ่อญาติแม่โยม อำนาจอบายมุขครอบงำ คือติดการพนันว่าสันเถาะ ที่แรกกะตั๋วแม่สารพัด เพื่ออยากได้สมบัติจากแม่ หาเรื่องหาราวใส่ลูก ใส่พี่ชายของตน ในเมื่อแม่หลงเชื่อแล้วพ่อญาติแม่โยม ก็จึงไล่ผู้ที่เป็นลูกชายหนีออกจากบ้าน หลังจากหนีออกจากบ้านแล้ว ภาวดีก็ได้เป็นผู้ครองทรัพย์สมบัติทุกสิ่งทุกอย่าง หลังจากนั้นพอได้ครองสมบัติแล้วก็ติดการพนันพ่อญาติแม่โยม คำว่าอบายมุขคือหยัง คือทางแห่งความฉิบหายเด้อพ่อญาติแม่โยม หลังจากนั้นแม่ก็ได้ซัดเซพเนจรไปนะ ซัดเซพเนจรไป จนไปพ้อลูกชายของตนชื่อว่าเมธิยะ หลังจากเมธิยะได้ถูกแม่ไล่ไปแล้วก็ไปพาเมียไปสร้างครอบครัว โดยปกติแล้วพ่อญาติแม่โยม เมธิยะนี่เขาเป็นคนกตัญญูเด้อนะ มีความกตัญญู แม่ไล่หนีออกจากบ้านก็บ่ว่าจักคำ ก็พาเมียไปประกอบสัมมาอาชีพตั้งบ้านเรือน บ้านซองอยู่ใหม่ ก็เจริญรุ่งเรือง บาดนี้กล่าวถึงอีพาบ่ดีนะ พาว่าดีนั่นล่ะ พ่อญาติแม่โยม อีพาบ่ดี ที่ไล่แม่หนี หลังจากแม่ไล่แม่หนีแล้ว เจ้าของเองก็ติดการพนัน ทุกสิ่งทุกอย่าง บ่ว่าสิเป็นเรือกสวนไร่นา บ้านซองห้องหอ ในที่สุดก็รักษาบ่ได้ ติดการพนันว่าซั่นเถาะ พ่อญาติแม่โยม จนเบิดเนื้อเบิดตัวว่าซั่นเถาะ แล้วบาดนี้พอเบิดเนื้อเบิดตัวเฮ็ดจั่งใด พ่อญาติแม่โยม ก็พากันถิ่มพากันปะกันว่าซั่นเถาะ ลูกผัวก็ไปทางหนึ่ง ลูกก็ไปทางหนึ่ง พาวดีก็ไปทางหนึ่ง จนในที่สุดนะ บ่มีหม่องเพิ่งพาอาศัย นิทานเรื่องนี้สอนให้เห็นว่า ถ้าหากว่าผู้ใดมีความกตัญญูกตเวทิตาคุณเนาะ บ่ว่าสิเฮ็ดอีหยัง พ่อญาติแม่โยม มีแต่ความร่ำรวย คันถ้าหากว่าผู้ใดนั่นบ่มีความกตัญญูกตเวทิตาธรรมนั่น แม่นสิเฮ็ดจั่งใด แม่นสิมั่งมีสมบัติพัสถานปานใดก็รักษาสมบัติไว้บ่ได้ จั่งอีพาบ่ดีเป็นตัวอย่าง เพราะฉะนั้นนิทานเรื่องนี้ จั่งใดพ่อญาติแม่โยม การที่เฮาเป็นลูกนั่น ให้มีหน้าที่อยู่ห้าเด้อ ก็คือกลอนแรกที่บอกนั่นละ ในขั้นสุดท้ายนะ คือหากว่าพ่อแม่ล่วงลับดับขันธ์ไปแล้ว ก็ทำบุญทำกุศลเอาไปให้ว่าซั่นเถาะ อันนี้หน้าที่ของลูก เพราะฉะนั้นนิทานเรื่องนี้ให้เฮาเห็นสองมุมเด้อพ่อญาติแม่โยม คือหนึ่ง มุมดำคืออีพาบ่ดี มุมขาวคือเมธิยะนะ เมธิยะในที่สุดเฮ็ดหยังก็เจริญ คนที่บ่มีความกตัญญูคือจั่งอีพาบ่ดี แม่นสิได้รับทรัพย์สมบัติมรดกปานใดก็รักษาบ่ได้ ผลสุดท้ายก็ได้ถิ่มกันกับผัว ตายข้างถนนว่าซั่นเถาะ เพราะฉะนั้นถ้าหากว่าพาลูกพาหลาน มีสิ่งหนึ่งประการใดแสดงไปบ่สมควรแก่สมณะวิสัยนั้น ก็ขอโทษขออภัยเนาะพ่อญาติแม่โยม ก็ถือว่าเป็นการแสดงเนาะ ถ้าหากว่าใช้คำเว้าคำจาอันใดบ่ถูกบ่ต้องบ่ควร ก็ถือว่าเป็นการแสดง ให้พ่อญาติแม่โยมเก็บเอาส่วนดีไปนำประพฤติปฏิบัติเนาะ ส่วนบ่ดีก็ปล่อยถิ่มไปซะ จั่งอีพาบ่ดีจั่งซี้เป็นต้น ว่าซั่นเถาะ ไอ้คนบ่ดับคนบ่ดีนะ มั่งมีปานใดก็รักษาบ่ได้ ท้ายที่สุดจุดลงแห่งพระสัทธรรมเทศนานี้ อาตมาภาพก็ขออ้างอิงเอาคุณพระศรีรัตนตรัย คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ตลอดถึงว่าคุณทาน คุณศีล คุณภาวนา จงมารวมกันเป็นตวะพลวะปัจจัยสนับสนุนให้ญาติโยมทั้งหลาย เอาละ ผู้ที่มาร่วมสดับตรับฟังพระธรรมเทศนาในวันนี้ จงเป็นผู้ที่เจริญไปด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ ประกอบการงานสิ่งใด ถ้าหากว่าเป็นไปในทำนองครองธรรมแล้วไซร้ ก็ขอให้ทุกท่านจงประสบดังความมุ่งมาดปรารถนา รับประทานวิสัชนามา ก็สมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้ สาธุ